ފުރަތަމަ އަޅުމެން ހަމަ އަޕްޑޭޓެއް ދަންނަވާލާނަން ވޭތުވެދިޔަ 24 ގަޑިއިރުގެ ތެރޭގަ ފެނިފަ ހުރި ކޭސްތަކާ ގުޅޭ ގޮތުން. މިގޮތުން އިއްޔެގެ 6ކާ ހަމަޔަށް އެވީ 24 ގަޑިއިރު ތެރޭގަ 170 ކޭސް މި ވަނީ މުޅި ރާއްޖެއިން ފެނިފަ. އޭގެ ތެރޭގަ މި ހިމެނެނީ މާލެ ސަރަހައްދުން 19 ކޭސް، މީހުން ދިރިއުޅޭ ރަށްރަށުން 78 ކޭސް، އޮޕަރޭޝަނަލް ރިސޯޓްތަކުން ހަތް ކޭސް، ސަފާރީތަކުން އެކެއް، އިންޑަސްޓްރިއަލް ރަށްރަށުން ފަހެއް އަދި މިވަގުތު ހަދަމުންދާ ރިސޯޓަކުން 60. އިއްޔެގަ މުޅި ޖުމްލަ މިވަނީ 6750 ސާމްޕަލްސް ޓެސްޓު ކުރެވިފަ. ރޭގެ 6ކާ ހަމަޔަށް ޕެންޑިން ސާމްޕަލްގެ ގޮތުގަ ހުރީ 287. އެހެންކަމުން މިހާތަނަށް އައިއިރުގަ ކޮންފާމްޑް ކޭސްތަކުގެ ޖުމްލަ އަދަދަކީ 75,323. އަދި މިވަގުތު 2537 އެކްޓިވް ކޭސަސް އެބަތިބި. އިއްޔެ ފެނުނު 170 ކޭސް ތެރޭގަ 18 އަހަރުން ދަށުގެ 28 ކުދިން ހިމެނޭ. މިވަގުތު ހޮސްޕިޓަލްތަކުގަ އެޑްމިޓްކޮށްގެން ފަރުވާދެމުންދާ މީހުންނަށް ބަލާލާއިރުގަ، 16 މީހަކަށް ވޯޑްގަ ފަރުވާދެމުން އެބަދޭ. އެއީ މާލެ އަދި އަތޮޅު ތެރޭގަ ހުރި ކޮވިޑް ފެސިލިޓީސް ތަކުގަ. މިވަގުތު އައިސީޔޫގަ ވެންޓިލޭޓާގަ އެކަކަށް ފަރުވާ ދެމުން މިދަނީ. ވެކްސިނޭޝަނަށް ބަލާލާއިރުގަ، އިއްޔެގަ ކޮވިޝީލްޑްގެ ދެވަނަ ޑޯޒް މާލެ ސަރަހައްދުގަ 3343 މީހުންނަށް އަދި އަތޮޅު ތެރޭގަ 2482 މީހުންނަށް، ރިސޯޓްތަކުގަ 541 މީހުންނަށް ވަނީ ޖެހިފަ. އަދި މީގެ އިތުރުން ސިނޯފާމްގެ ވެސް މުޅި ރާއްޖޭގަ ފަސްޓް ޑޯޒް 622 މީހުންނަށް އަދި ސެކަންޑް ޑޯޒް 284 މީހަކަށް މި ވަނީ ދެވިފަ. މިހާތަނަށް ރާއްޖޭގަ ވެކްސިން ދެވުނު މީހުންގެ ޖުމްލަޔަށް ބަލާލާއިރުގަ މިވަނީ ދެވަނަ ޑޯޒް ފުރިހަމަ ކުރި މީހުންގެ އަދަދު މިހާރު ވެކްސިން ޖަހަން ޖެހޭ އުމުރުފުރާގެ 18 އަހަރުން މަތީގެ މީހުންގެ ތެރެއިން 50%އަށް ވުރެ ގިނަ މީހުންނަށް މިހާރު އަޅުމެން އިއްޔެ ހަމަޔަށް މިވަނީ ދެ ޑޯޒް ޖަހާ ވެކްސިނޭޝަން ފުރިހަމަ ކުރެވިފަ. އެހެންވީމަ މީ ވަރަށް ބޮޑު އެޗީވްމަންޓެއް. މިވަގުތު މޮނިޓަރިންގެ ހާލަތުގަ، މިއަދު އެއްރަށް މޮނިޓަރިން ނެގުމާއެއްކޮށް މިވަގުތު މޮނިޓަރިންގެ ހާލަތުގަ މިވަނީ އަތޮޅު ތެރޭގަ މީހުން ދިރިއުޅޭ 20 ރަށެއް. ދެން އަޅުމެން ފާހަގަ ކޮށްލާނަން މި ދޭތެރޭ މި ވެކްސިނާ ގުޅިގެން އަދި ކޭސްތައް މަދުވުމާ ގުޅިގެން ދަތުރުފަތުރު ކުރުމުގަ މިއާ ލުއިތަކާ ގުޅޭ ގޮތުން އެބަހުރި ބައެއް ކަހަލަ އޮޅުންތަކެއް ނޫނީ އިތުރަށް އަޅުމެން އޮޅުން ފިލުވާދޭން ޖެހޭ ބައެއް ކަންތައްތައް ކަމަށް އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. އެހެންވީމަ ބައެއް ކަހަލަ މިކަންކަމާ ގުޅޭ ތަފްސީލްތައް އަޅުމެން ފާހަގަ ކޮށްލާނަން. އެންމެ ފުރަތަމަ މިހާރު މި އޮތީ ވެކްސިންގެ ދެ ޑޯޒް ފުރިހަމަ ކޮށްފަ. އޭގެ މާނަޔަކީ ވެކްސިން ދެ ޑޯޒް ޖަހާ އަދި އޭގެ ފަހުން 14 ދުވަސް ވެފަވާ މީހުންނަށް ރަށްރަށަށް މާލޭން ފުރަބަންދަކާ ނުލާ ދަތުރު ކުރެވިދާނެ ކަމަށް. އަދި އެގޮތަށް އިއުލާން ކުރުމާ ގުޅިގެން އެހާތަނަށް ރަށްރަށަށް ގޮސް ކަރަންޓީންގަ ތިބި މީހުންގެ ތެރެއިން މި ޝަރުތު ފުރިހަމަވާ މީހުން ސާމްޕަލް ނަގާ ޓެސްޓު ކުރުމަށްފަހު ދޫކޮށްލެވިގެން ދާނެ. އެހެންނަމަވެސް މީގަ ފާހަގަކުރަންޖެހޭ ކަމަކީ މިގޮތަށް ބޭފުޅުން ދަތުރު ކުރައްވާ އިރުގަވެސް ޕީސީއާރް ސާމްޕަލެއް ނަގާ ޓެސްޓު ކޮށްފަ އެ 72 ގަޑިއިރު ނުވާ ޕީސީއާރް ސާމްޕަލަށް ޓެސްޓް ކޮށްފަ ނެގެޓިވް ނަތީޖާއަކާ އެއްކޮށް ދަތުރު ކުރެވޭނެ. ދެން ވަރަށް ގިނަ ފަރާތްތަކުން އުފެދޭ ސުވާލެއް މި އަޅުގަނޑުމެން މީޑިއާގަވެސް ކޮންމެސް ވަރަކަށް މީތި މީހުންނަށް އޮޅުން އަރާ ކަހަލަ ގޮތަކަށް ރިޕޯޓް ކުރެވުމާ ގުޅިގެން ކަންނޭނގެ މޮނިޓަރިންގެ ހާލަތުގަ އޮންނަ ރަށްރަށަށް ދަތުރު ކުރުމާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް އެބަހުރި އޮޅުންތަކެއް. މޮނިޓަރިންގެ ހާލަތުގަ އޮތް ރަށަކަށް ދަތުރު ކުރެވޭނީ ހަމައެކަނި ޒަރޫރީ ބޭނުންތަކަށް. މިހާތަނަށް ވެސް އަޅުމެން އަމަލު ކުރަމުން އައި ގޮތަކީ އެއީ އެއިން ރަށަކަށް ދަތުރު ކުރޭނީސް އަދި މޮނިޓަރިންގެ ހާލަތުގަ ރަށަކުން ނިކުމެވޭނީ ވެސް ވަކި ހަމައެކަނި ޒަރޫރީ ބޭނުންތަކަކަށް. މޮނިޓަރިންއަށް އަޅުމެން މި ލަނީ އެ ރަށުގަ އެއްވެސް ވަރަކަށް އައުޓްބްރޭކް އުޅޭ ކަމަށް ވަންޏާ. ކޭސް ފެނުމެއް ނޫން، މީގަ އައުޓްބްރޭކެއް އުޅެންޏާ އަޅުމެން މޮނިޓަރިންއަށް ލަނީ. މިސާލަކަށް ފުރަބަންދު ކަރަންޓީނަށް ގޮއްސަ ހުރި މީހަކު ކަރަންޓީން ނިންމާފަ ޓެސްޓް ކުރާ އިރުގަ އޭނަ ޕޮޒިޓިވް ވެއްޖިއްޔާ އަދި އަޅުމެން އެރަށެއް މޮނިޓަރިންއަކަށް ނުލާނަން. އެރަށުގަ އެގޮތަށް އެކްޓިވް ކޭސަސް ތިބެދާނެ ފުރަބަންދު ކަރަންޓީނަށް ގޮސް ދިޔުމަށްފަހު ޕޮޒިޓިވް ތިބި މީހުން. އެހެންނަމަވެސް ރަށުގެ ތެރެއިން، ރަށުގަ އުޅޭ ޕޮޕިއުލޭޝަންގެ އާބާދީގެ ތެރެއިން މީހަކު ސިމްޕްޓޮމެޓިކް ވެގެން ފްލޫ ކްލިނިކަށް ގޮސް ސާމްޕަލް ނަގައިން ޓެސްޓް ކުރީ. ނޫނީ ރަށުގަ ނެގުނު ސަވޭލަންސަށް ނެގުނު ރެންޑަމް ސާމްޕަލްއަކުން މީހަކު ޕޮޒިޓިވްވި. އެހެން ވެއްޖެއްޔާ އެހިސާބުން އެ ރަށުގަ އަޅުމެންނަށް ޑިޓެކްޓް ނުކުރެވޭ ނޭނގޭ އައުޓްބްރޭކެއް އެބަ އުޅޭ. އެހެންވީމަ އެ އައުޓްބްރޭކް އޮތް މިންވަރު ދެނެގަތުމަށާ ކޮންޓްރޯލް ކުރުމަށް ރަށް މޮނިޓަރިންއަށް މިލަނީ. އެހެންވީމަ މި ހާލަތުގަ އެރަށަށް އެރުމަކީ މި އިތުރު މީހުން ބައްޔަށް އެކްސްޕޯޒް ވާނެ ކަމެއް. އެރަށުން އެހެން ރަށްރަށަށް މީހުން ދިޔުމަކީ ވެސް ނޭނގި ފަހަރުގަ އެހެން ތަންތަނަށް ބަލި ހިނގައިދާނެ ކަމެއް. އެހެންވީމަ މޮނިޓަރިން އޮންނަ އިރުގަ ރަށަށް އަރާ ފޭބުމުގަ މި ރެސްޓްރިކްޝަންސްތަކެއް މި އޮންނަނީ. އެހެންވީމަ މި ހާލަތުގަ ވެކްސިންއާ ގުޅިގެން ލުއި އޮތްކަމުގަ ވިޔަސް މޮނިޓަރިންގެ ހާލަތުގަ ރަށަކަށް ދަތުރު ކުރެވޭނީ ކުރިން ވެސް އަޅުމެން މި ހުއްދަ ދޭ ވަކި ޚާއްޞަ މި ކަންކަމަށް އެކަނި. އެއީ މިސާލަކަށް ސިއްހީ ފަރުވާ ހޯދަން ދާއިރުގަ ނޫނީ އާއިލާއަށް ދިމާވާ ކުއްލި އިމަޖެންސީ ކަމެއްގަ އެކަމަށް އެޓެންޑް ކުރުމަށްޓަކާ. ދެން މިގޮތަށް ދާ ދިއުމުގަ ވެކްސިން ޖަހާފަ، ދެ ޑޯޒް ވެކްސިން ފުރިހަމަ ކޮށްފަ، މި 14 ދުވަސް ވެފަ ހުންނަ މީހަކު ވެއްޖިޔާ ކަރަންޓީން ވާން ނުޖެހޭ ގޮތަށް އަޅުމެން މި ނިންމާފަ މިއޮތީ. އަދި ހަމަ އެއާއެއްކޮށް އެބޭފުޅުން ވެސް 72 ގަޑިއިރު ނުވާ ޕީސީއާރްގެ ނަތީޖާއެއް އޮންނަން ޖެހޭނެ. ދެވަނަ ކަމަކަށް މި ކުޑަކުދިން ދަތުރު ކުރުމާ ބެހޭ ގޮތުން، އަޅުންމެން ފުރަތަމަ ވެކްސިނާ ގުޅިގެން މި ދޭ ލުއިތަކާ ބެހޭ ގޮތުން އެންގުން ނެރުނު އިރުގަ ވެސް ފާހަގަ ކުރެވިފަ ވާނެ. މި ކުޑަކުދިންގެ ވާހަކަ އޮންނަ އިރުގަ އޮންނާނެ ވެކްސިން ޖަހާފަ ތިބި މީހުންނާ ބެލެނިވެރިންނާ އެއްކޮށް ދަތުރުކުރާ ކުޑަކުދިންގެ ވާހަކަ. އެހެންވީމަ މި ލުއި މި ލިބެނީ، ކުޑަކުދިންނަށް މި ލިބެނީ ވެކްސިން ޖަހާފަ ތިބި ބެލެނިވެރިންނާ އެއްކޮށް ދަތުރުކުރާ ކުދިންނަށް އެކަނި އިނގޭތޯ. އެހެންވީމަ މި އެ ކުދިން ގޮތުގަ ބެލޭނީ މައިންބަފައިން ނުވަތަ އާއިލާ އެއްކޮށް ދަތުރުކުރަން މި ޖެހިފައިވާ މި ވެކްސިން ނުޖެހޭ އުމުރުގެ ކުދިން. އަދި އެކުދިން ވެސް ހަމަ 72 ގަޑިއިރު ނުވާ ޕީސީއާރެއް ހަދާ ނެގެޓިވް ނަތީޖާއަކާ އެއްކޮށް ދެވޭނެ. ދެން މިގޮތަށް ދަތުރުކޮށްފަ ރަށެއްގަ ތިބޭ އިރުގަ ވެސް ބަލީގެ އެއްވެސް އަލާމާތެއް ފެނިއްޖިއްޔާ ނޫނީ ޕޮޒިޓިވް މީހަކާ ކޮންޓެކްޓް ވެއްޖިއްޔާ ނޫނީ ރަށަށް ދާތަނުން ވެސް އެނގުނީ މާލޭގަ ވެސް ޕޮޒިޓިވް، އެ މީހުންނާ ކޮންޓެކްޓް ވި މީހަކު ޕޮޒިޓިވް ވީކަމަށް ކޮންޓެކްޓްގެ މުއްދަތަށް ބެލެވޭ ވަގުތުގަ، މުއްދަތުގަ ޕޮޒިޓިވް ވެއްޖިއްޔާ ހަމަ އެ މީހުން ކަރަންޓީން ވާން ޖެހޭނެ. މީގެ އިތުރަށް ދެން އުފެދޭ، އަޅުމެންނަށް އަންނަ އެއް ސުވާލެއް މި ވެކްސިން ދެ ޑޯޒް ޖަހާފަ 14 ދުވަސް ނުވަނީސް ބައެއް މީހުން ދަތުރު އެބަ ކުރޭ ކަރަންޓީން ވާ ގޮތަށް. އެހެން ގޮއްސަ ހުންނަ އިރުގަ ކަރަންޓީން މުއްދަތުގެ ތެރޭގަ އޭނަގެ 14 ދުވަސް އެބަ ހަމަވޭ. އެހެން ވެއްޖިޔާ ކިހިނެއްތޯ ވާނީ؟ މިފަދަ ފަރާތްތަކުން ހަމަ އޭނަ ފުރި އިރުގަ 14 ދުވަސް ހަމަ ނުވާ ކަމަށް ވަންޏާ އޭގެ މާނައަކީ އޭނައަށް ވެކްސިނުން އެ ލިބެންޖެހޭ ރައްކާތެރިކަން ލިބިފައެއް ނުހުންނާނެ. އެހެން ވީމަ އޭނައަށް ބަލި ޖެހުމުގެ ފުރުސަތު އޮންނާނެ. މި މާލޭގަ އޭނަ ހުރި ވަގުތުގަ އޭނަ ބައްޔަށް އެކްސްޕޯޒް ވެއްޖެޔާ އޭނައަށް ބަލި ޖެހުމުގެ ފުރުސަތު ކޮންމެސް ވަރަކަށް އޮންނާނެ. އެހެން ވީމަ އޭނަ ރަށަށް ގޮއްސަ ޖެހެނީ ކަރަންޓީން ވާން. ރަށަށް ދިޔަތާ 14 ދުވަސް ވަންދެން އޭނަ ކަރަންޓީން ވާން ޖެހޭނެ. ވެކްސިން ޖެހިތާ 14 ދުވަސް ވަންދެންނެއް ނޫން. ރަށަށް ދިޔުމަށްފަހު 14 ދުވަސް ވަންދެން ކަރަންޓީން ވާން ޖެހޭނެ. އަދި ކަރަންޓީން ނިމުނީމަ މި ޕީސީއާރް ނެގެޓިވް ޓެސްޓެއް އޮންނަން ޖެހޭނެ ކަރަންޓީނުން ރިލީޒް ކުރުމަށްޓަކާ. ދެން މީގެ އިތުރުން ރާއްޖޭން ބޭރުން އަންނަ މީހުންނަށް ވެސް އަޅުމެން ވެކްސިނާ ގުޅިގެން ލުއިތަކެއް އެބަ ދެން. އަދި އެއާ އެއްކޮށް ހަމަ ދެކުނު އޭޝިޔާއިން ރާއްޖެއަށް އައުން މަނާވެފަ އޮތުމަށްފަހު މިހާރު ވަކި ޝަރުތުތަކަކާ އެއްކޮށް ރާއްޖެ އެތެރެވެވޭ ގޮތަށް މިއޮތީ ހަމަޖެހިފަ. މިކަމަށް ވެސް އުސޫލުތަކެއް ކަނޑައެޅިފަ އެބަހުރި. މިކަމާ ބެހޭގޮތުން އިތުރު ތަފްސީލް ސަނާ ދެއްވަން. ޝުކުރިއްޔާ ޑޮކްޓަރ ނަޒްލާ. އަނެއް ޑޮކްޓަރ ނަޒްލާ އެ ފާހަގަކުރެއްވިހެން މި އަޅުމެން މިހާރު އެރައިވަލް ކަރަންޓީން ކުރާއިރު ހަމަ އެރައިވަލް، އަނެއް ރާއްޖެއިން އެތެރެވާ ހަމަ ބޭރު މީހުން ކަރަންޓީން ކުރުމަށް މަސައްކަތް އަޅުމެން އަބަދުވެސް ކުރަމުން ދަނީ. އެކަމް މިހާރު ކޮންމެސް ވަރަކަށް ބަދަލުވެފަ މިއިންނަނީ އަނެއް ދެކުނު އޭޝިޔާގެ ގައުމުތަކުން މި އަންނަ ފަރާތްތައް. އެހެންވީމަ މި ފަރާތްތައް ކަރަންޓީން ވުމުގަ އަޅުމެން އިތުރު ފިޔަވަޅުތަކެއް އަނެއް އަޅާ އެކަންތައްތައް ގާތުން ހަމަ މޮނިޓަ ކުރަމުން މި ދަނީ. އޭގެ ތެރޭގަ މި ފަރާތްތައް ހަމަ ރާއްޖެ އެތެރެވާއިރު އެހެން ފަރާތްތައް ވެސް މި ގެންނަހެން 96 ގަޑިއިރު ނުވާ ނެގެޓިވް ޕީސީއާރެއް އެބަ ގެންނަން ޖެހޭ. ދެން އަދި ދަތުރު ކުރުމުގެ ކުރިން 24 ގަޑިއިރުގެ ކުރިން އިމިގްރޭޝަން ޕޯޓަލްގަ މި ދޭންޖެހޭ މައުލޫމާތު ވެސް އެބަ ފުރުއްވަން ޖެހޭ. ދެން އަނެއް ދެކުނު އޭޝިޔާއިން އަންނަ ފަރާތްތައް ހާއްސަކޮށް އަޅުމެންނަށް މި arrival.heoc@health.gov.mv މި އީމެއިލްއަށް އެބަ ރެޖިސްޓަރ ކުރައްވަން ޖެހޭ ކޮން ބޭފުޅުންނެއްކަން މި އަންނަނީ. އެ އަންނަ ބޭފުޅެއްގެ ނަމާ ދެން އަނެއް މި ކޮން ތަނެއްގަތޯ އެ ބޭފުޅަކު ހުންނަވާނީ ކަރަންޓީންގަ. ދެން ކަރަންޓީންގަ ހުންނަ ތަންތަންގެ ޝަރުތުތަކެއް އެބަހުރޭ އަޅުމެން ކަނޑައަޅާފަ. މި މައުލޫމާތުތައް ހުންނާނެ އަޅުމެން އިނގިރޭސި އަދި ދިވެހިން އަޅުމެންގެ ކޮވިޑް-19 ވެބްސައިޓްގަ ޕަބްލިޝް ކުރެވިފަ. މީގެ ތެރެއިން ކަރަންޓީން ވާ ތަނުގަ ތަނަކީ އެޗްޕީއޭއިން ހުއްދަ ދެވިފަ ހުންނަ ތަނަކަށް އެބަ ވާންޖެހޭ. ދެން އަދި އޭގެ އިތުރަށް އަމިއްލަ ކުންފުނިތަކާ، އަނެއް ރިސޯޓްތަކާ، ސަރުކާރުގެ މުއައްސަސާތަކުން އެތަންތަނުގެ މުވައްޒަފުން ކަރަންޓީން ކުރުމަށް ކަނޑައަޅާފައިވާ ތަންތަން ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީގެ ހުއްދަޔާ އެކު އެ ތަންތަނަށް ދެވޭ ގޮތަށް ހަމަޖެހިފަ މި އިންނަނީ. ދެން މިފަދަ އަނެއް އަމިއްލަ މުއައްސަސާތަކުން އެހެންނޫނީ އަނެއް ޓޫރިސްޓް ރިސޯޓްތަކުން ވަކި ފަރާތްތައް ގެންދަވާ ކަމުގަ ވާނަމަ، އަޅުމެންނަށް އަނެއް ހަމަ ކުރިން ދެންނެވި އީމެއިލްއަށް އީމެއިލް ކޮށްލުމުން އެކަމަޑޭޝަން ޑިކްލެއާ ކުރީމަ އެތަނަށް ވެސް ހުއްދަ ދެވިގެން އެބަދޭ. އަދި މި ލިސްޓް އަޅުމެން ހިއްސާކޮށްލާފަ އިންނާނެ އިމިގްރޭޝަން އަދި އަނެއް ސިވިލް އޭވިއޭޝަންގެ މިކަމާ ބެހޭ ފަރާތްތަކަށް މި ކޮން ފަރާތްތަކެއްތޯ އަޅުމެން ކައިރީގެ، އަޅުމެންގެ މި ޕޯޓަލްގަ ރެޖިސްޓަރ ވެގެން މި އަންނަނީ. ދެން އަނެއް މިހާރު އަނެއް ޑެސިގްނޭޓެޑް ގަވަރމަންޓް ފެސިލިޓީއަކަށް އަޅުމެން ކަނޑައަޅާފަ މި އިންނަނީ ތިން ތަނެއް. އެ ތިން ތަން އަޅުމެން އިންނާނެ މިހާރު އިއުލާން ކުރެވިފަ. ދެން އޭގެ އިތުރަށް އަޅުމެން ހަމަ ނެރެފައި އިން އިއުލާންގަ އިންނާނެ މިހާރު ކަރަންޓީންގެ މުއްދަތު. އެއީ ރާއްޖޭން ބޭރުން އަންނަ ފަރާތްތައް މި ސައުތް އޭޝިއާ ނޫން ވިޔަސް އެހެން ފަރާތްތަކުން ވެސް ހަމަ މި އިންނަނީ 14 ދުވަހުގެ ކަރަންޓީނެއް އެމްޕްލޯއިމަންޓް ޕަރޕަސްއަށް އަންނަ ކަމުގަ ވާނަމަ. ދެން އެކަމަކުވެސް މިހާރުގެ ވެކްސިންގެ ލުޔާ ގުޅިގެން މި ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާގެ އެމަޖެންސީ ބޭނުންކުރުމަށް ހުއްދަ ދީފައިވާ ކޮވިޑް ވެކްސިނެއްގެ ޑޯޒްތައް ފުރިހަމަ ކޮށްފަ 14 ދުވަސް ވެފަ ވާ ކަމުގަ ވާ ނަމަ، ކަރަންޓީން ވާން މި ޖެހެނީ 7 ދުވަހަށް. އެހެން ނޫނީ 14 ދުވަސް މި ހަމަ ކުރަން ޖެހެނީ. ދެން ހަމަ ކަރަންޓީން މި ކުރެވޭ ފަރާތްތައް ދޫކޮށްލެވޭނީ ނެގެޓިވް ޕީސީއާރް ޓެސްޓަކާ އެކީގަ މި އެ 14 ދުވަހަށް ފަހުގަ މި ހަދާ ޓެސްޓް. ދެން ސައުތް އޭޝިއާއިން އަންނަ ފަރާތްތައް އަނެއް 14 ދުވަހުގެ ކުރިން އަންނަތާ 48 ގަޑިއިރު ތެރޭގަ ވެސް އެބަ ޖެހޭ އިތުރު ޓެސްޓެއް ހަދަން. އަދި ސައުތް އޭޝިއާއިން އަންނައިރު މި ހަދާ ޓެސްޓުތަކުގެ ހަރަދު މި ކުރައްވަން ޖެހެނީ އެމްޕްލޯޔަރ އަމިއްލައަށް ހަރަދުކޮށްގެން. ދެން ނަމަވެސް މި 14 ދުވަހުގެ ކަރަންޓީނު މުއްދަތުގެ ތެރޭގަ ހުންނައިރު، އެއްވެސް ކަހަލަ އަނެއް ކޮވިޑްގެ އަލާމާތެއް ފެންނަ ކަމުގަ ވާނަމަ، އަޅުމެންގެ 1676 މި ނަންބަރަށް ގުޅުއްވުމަށްފަހު ރިޕޯޓް ކޮށްލުމަށް ދަންނަވަން. އެ ރިޕޯޓް ކޮށްލީމަ އަޅުމެން އެއާ ގުޅިގެން ހަދާ ޓެސްޓެއް ކަމުގަ ވާނަމަ، އެ ޓެސްޓެއް މި އިންނަނީ ހިލޭ ހެދޭ ގޮތަށް. ދެން އަނެއް ރާއްޖެއަށް ހަމަ ދަތުރުކުރުމަށްފަހު ކަރަންޓީން ވުމުގެ ތެރޭގަ މިސާލަކަށް އެއް ފަރާތަކަށް ވުރެ ގިނަ ފަރާތެއް ކަރަންޓީން ވާ ކަމުގަ ވާނަމަ، މި އަޅުމެން މި ކަނޑައަޅާފަ އިންނަ ކަރަންޓީން މުއްދަތުގެ ތެރޭގަ މިސާލަކަށް އަނެއް ނެގެޓިވް ނަތީޖާއެއްގެ ބަދަލުގަ ޕޮޒިޓިވް ނަތީޖާއެއް މިހާ ލިބިއްޖެ ކަމުގަ ވާނަމަ، އޭނާ އެކީގަ އެ އަންނަ ހުރިހާ ބޭފުޅުން އެބަޖެހޭ އިތުރު 14 ދުވަހަށް ކަރަންޓީން ވާން. ދެން ކަރަންޓީން ވުމުގަ މި ޕޮޒިޓިވް ވި ފަރާތް އައިސޮލޭޓް ވާ ދުވަހުން ފެށިގެން އަޅުމެން ޑައިރެކްޓް ކޮންޓެކްޓުންގެ 14 ދުވަސް ގުނަން ފަށާނީ. ދެން އަދި ހަމައެކަނި އަޅުމެން މި ސައުތް އޭޝިއާއިން އަންނަ ފަރާތްތަކަށް ހުޅުވާފަ މީނދީ މާލެ ސަރަހައްދަށް އަންނަ ގޮތަށް އަދި އަނެއް ރާއްޖެ ތެރެއަށް ދެވޭ ކަހަލަ ގޮތަކަށް ނުއެއް އިނދޭ. އަނެއް މާލެ ސަރަހައްދު އަދި ރިސޯޓްތަކަށް. ދެން މާލެ ސަރަހައްދުގަ ވެސް މި އަޅުމެންގެ ޑެސިގްނޭޓެޑް ފެސިލިޓީސްތަކުގެ އިތުރަށް އިތުރު ތަންތަނަށް އަޅުމެން ހުއްދަ މިދެނީ އެޗްޕީއޭގެ ގަވާއިދާ އެއްގޮތަށް އެބޭފުޅުން ކޮމްޕްލައި ވާކަން އަޅުމެންނަށް ޔަގީންކަން ދެއްވީމަ. ޝުކުރިއްޔާ ސަނާ. ދެން ކުރިއަށް އޮތީ އީދު ބަންދަށް ވެސް ވުމާ އެއްކޮށް، އަދި ސްކޫލް ޗުއްޓީ ވެސް ވުމާ އެއްކޮށް ހަމަ މި ލިބުނު ލުއިތަކާ ގުޅިގެން ވަރަށް ގިނަ ފަރާތްތަކުން ރާއްޖޭން ބޭރަށް ނޫނީ އަތޮޅު ތެރެއަށް ވެސް ހަމަ ދަތުރު ކުރުމަށް، އަދި އަތޮޅު ތެރޭގެ އެއްރަށުން އަނެއްރަށަށް ވެސް ހަމަ ދަތުރު ކުރުމަށް އެބަ ތައްޔާރު ވަމުން ދޭ. އެހެންމަ މި ހާލަތުގަ ދަތުރު ކުރައްވާ އިރުގަ ސަމާލުކަން ދޭންޖެހޭ ކަންކަމާ ބެހޭގޮތުން ޑޮކްޓަރ ނަޒްލާ މުސްތަފާ އިތުރަށް ތަފްސީލް ދެއްވާނެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ކުރިމަތީގަ މިވަނީ ހަމަ ވަރަށް ދިގު ޗުއްޓީއެއް. ދެން ވަރަށް ބަންދުވެފަ ތިބެފަ ނޫނީ ވަރަށް ގިނަ ދުވަހު އަނެއް އާއިލާގެ މީހުން އައިސް ދިމާ ނުވެ ހުރެފަ މި ފުރުސަތު ހުޅުވިގެން ދިޔައީ. ދެން އަނެއް އަޅުގަނޑު ވެސް އެދެނީ ހަމަ މި ޗުއްޓީގެ ފުރިހަމަ ބޭނުން ކުރުން، އެކަމް ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް ހަމަ ވަރުގަދަ ކޮށްގެން. މިގޮތުން އަޅުގަނޑުމެން މިހާރު ސަމާލުކަން ދޭންޖެހޭ ބައެއް ކަންތައްތަކަކީ، އެ ދާ އަނެއް ތަނެއްގެ ކޮވިޑްގެ ހާލަތު އެނގުން. މިހާރު އަނެއް ރާއްޖެ ވެއްޖެޔާމުން މޮނިޓަރިންގެ ރަށްތަކަކީ މިސާލަކަށް ކޮވިޑް ބޮޑަށް އުޅޭ ތަންތަން. އެކަމަކު އަނެއް ރާއްޖޭން ބޭރަށް ދަތުރު ކުރާއިރު އެހެން ނޭނގިދާނެ. އެހެން ކޮންމެސް ވަރަކަށް ބަލާލުން ރަނގަޅު. އެ ދާ ތަނެއްގެ ކިހާ ވަރަކަށްތޯ ކޮވިޑް އުޅެނީ. މިސާލަކަށް އިންޑިއާގެ ވެސް ވަކި ރީޖަންތަކުގަ އަދިވެސް ހަމަ ތަންކޮޅެއް ބޮޑަށް ފެތުރެމުން ހިނގައިދާނެ. ދެން މީގެ އިތުރުން އަބަދުވެސް އަޅުގަނޑުމެން ދަންނަވާ އެހެން މާސްކް ބޭނުންކުރުމާ އިތުރު މާސްކް ގެންދިޔުން. ވިސްނަންވާނެ މާސްކަކީ އޭތި ތެމިއްޖެޔާ ނޫނީ ދާހިތްލައިފިޔާ މާސްކް ރަނގަޅަށް މަސައްކަތް ނުކުރާނެކަން. އެހެންވީމަ މި ހޫނު ތެރެ އަވީގަ ދަތުރުފަތުރު ކުރާއިރު އިތުރު މާސްކް ގެންގުޅުން މުހިއްމު. މީގެ އިތުރުން ހޭންޑް ސެނިޓައިޒަރ އަބަދުވެސް އަތުގަ އޮންނަން ވާނެ. ދެން ހާއްސަކޮށް އަޅުގަނޑުމެންނާ އެކީގަ ކުޑަކުދިން ދަތުރު ކުރާ ނަމަ، އެ ކުދިންނަކީ އަދި ވެކްސިން އަނެއް ނުޖަހާ ކުދިން. އެހެންވީމަ އެ ކުދިންގެ ރައްކާތެރިކަމަށްޓަކާވެސް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. ދަތުރު ކުރާއިރު އަބަދުވެސް އެއްކަލަ އަޅުގަނޑުމެން އަބަދުވެސް ބުންނާނެ ދަންނަވާހެން ވެންޓިލޭޝަން ރަނގަޅު ތަންތަން ހިޔާރު ކުރަން ވާނެ. އޭގެ މާނައަކީ ހާއްސަކޮށް ރެސްޓޯރެންޓް ކަހަލަ ތަންތަން މާސްކް ނާޅާ އުޅޭ ތަންތަން ވެއްޖެޔާމުން އެތަނެއްގެ ވެންޓިލޭޝަން ރަނގަޅު ތަންތަން ހިޔާރު ކުރުން ރަނގަޅު. ދެން މީހުން އެއްވެ އުޅޭއިރު އެ ޑިސްޓެންސިން ބެހެއްޓުމާ، މާބޮޑަށް ބަންދުވެފަ މީހުން ގިނަވާ ތަންތަނަށް ނުދިޔުން. މީގެ އިތުރުން ދަތުރު ކުރާއިރުވެސް ހަމަ އަނެއް ވެކްސިން ޖަހާފަ ހުރި ކަމުގަ ވިޔަސް އަލާމާތް ނޫނިޔާ ކޮވިޑް ޖެހުމުގެ ފުރުސަތު ހުރޭ. ވެކްސިނުން ދަށްކޮށްލަދޭ، ޖެހުމުގެ ފުރުސަތު ދަށްކޮށްލަދޭ، އެކަކު ގައިން އަނެކަކު ގަޔަށް އެރުމުގެ ފުރުސަތު ދަށްކުރޭ. އަދި ބޮޑަށް ބަލިވުމުގެ ފުރުސަތުވެސް ދަށްކުރޭ. އެކަމަކު 100 ޕަސެންޓެއް ނޫން. އެހެން ވެކްސިން ޖަހާފަ ހުއްޓަސް އަޅުގަނޑުމެން އެއްވެސް ކަހަލަ އަލާމާތެއް ފެނިއްޖެޔާމުން އެކަހެރިވެ ޓެސްޓް ކުރުން މުހިއްމު. ދެން ކޮންމެސް ވަރަކަށް ހައި ރިސްކް ބޭފުޅުން، އޭގެ މާނަޔަކީ ހިތުގެ ބައްޔަށް ބޭސްކުރާ، ފުއްޕާމޭގެ ބަލި، ހަކުރު ބަލި، ކިޑްނީ ބަލި، ނޫނީ ދިފާއީ ނިޒާމް ބަލިކަށި ބޭފުޅުން ވެއްޖާމުން، އާއްމުކޮށް ވެސް ދަތުރު ކުރާއިރު ވިސްނާލަން ވާނެ، އެ އަނެއް މިސާލަކަށް ހަކުރު ބަލި ވެއްޖާ ކޮންޓްރޯލް ވެފަތޯ ހުރިއްޔާ، ނޫނީ އާއްމުކޮށް ދާއިމީ ބޭސް ބޭނުން ކުރަންޏާމުން، ކޮންމެސް ވަރަކަށް ބޭސް ގެންދަން ވާނެ. އަދި އިތުރަށް މިހާ ދަތުރު ކުރާއިރު ޑިލޭ ތަކާ އެކަހަލަ ކަންތައްތަކާ ކުރިމަތިވެދާނެ. އެހެންވީމަ އެކްސްޓްރާ ނޫނީ އިތުރު ބޭސް އަތުގަ ހުރުން މުހިއްމު. ދެން އިތުރަށް ޓެސްޓެއް ހަދާލަން ވެއްޖާމުން ހަކުރު އެއްޗިހި ޗެކްކޮށްލާ ކޮންޓްރޯލް ވެފަތޯ ހުރީ، ބްލަޑް ޕްރެޝަރ އެއްޗިހި ޗެކްކޮށްލުން ރަނގަޅު. ދެން ހާއްސަކޮށް ހައި ރިސްކް ބޭފުޅުންނާ ވެކްސިން ނުޖަހާ މީހުން ރަނގަޅީ ހަމަ މި ކޮންމެހެން ބޭނުން ނުވަންޏާމުން ނޫނިޔާމުން އެ ހައި ރިސްކް ތަންތަނަށް ނުދިޔުން ނޫނީ ކޮވިޑް ފެތުރިގެން އެހެން ދާ ތަންތަނަށް ދަތުރު ނުކުރުން. ދެން އާއްމުކޮށް އެއްކަލަ ދަތުރުފަތުރު ކުރާއިރު މި އަބަދުވެސް ދަންނަވަން މި ކޮންމެސް ވަރަކަށް މި ބޭސް، އެމަޖެންސީ ބޭސް ގެންދިޔުން. އޭގެ މާނައަކީ މިހާރު ޕެރަސެޓަމޯލް ވިޔަސް، ލޮނު ޕެކެޓް ވިޔަސް، ދެން ހާއްސަކޮށް ކުޑަކުދިންނާ އެކީ ދަތުރު ކުރާނަމަ، އަނެއް ވަރަށް ތަންތަން ކަނޑައިގެން ގޮސް އެކަހަލަ ގޮތްގޮތް ވާނެ. އެހެން ބިޓަޑިން ސޮލިއުޝަން ކަހަލަ އެއްޗިހި ހިޔާރު ކުރުމާ، މީގެ އިތުރުން އަތޮޅު ތެރެއަށް ދާއިރު ނޫނީ އަވީގަ އުޅެންޏާ ސަންސްކްރީން ބޭނުން ކުރުން، މޮސްކިޓޯ ރިޕެލެންޓް ބޭނުން ކުރުން. އެހެން މިކަހަލަ ކަންތައްތަކަށް ވެސް ސަމާލުކަން ދިނުން ރަނގަޅު. ދެން އަތޮޅު ތެރެ ދަތުރު ކުރާއިރު މޫސުމަށް ސަމާލުވާން ޖެހޭނެ. ދެން ހާއްސަކޮށް ކުޑަކުދިންނާ އެކީ ދަތުރު ކުރާއިރު މޫދުގަ އަނެއް ކަނޑުމަތީގެ ރައްކާތެރިކަމަށް ވެސް ވަރަށް ބޮޑަށް ވިސްނަން ވާނެ. ދެން އަޅުގަނޑުމެން އަސްލު މި ޗުއްޓީގެ ވިސްނަން ވާނެ ދެން އޮތީ ސްކޫލް ހުޅުވޭ ދުވަސްވަރު ކަމާ. އެހެންވީމަ އިތުރަށް އެއްވެސް ހިސާބެއްގެ ކޭސްތައް އިތުރުވަންޏާމުން ހަމަ އަނެއްކާވެސް މި އެ ސްކޫލް ހުޅުވުމަށް ބުރޫ އަރާފާނެ. އެހެންވީމަ އަޅުގަނޑު އަދިވެސް ދަންނަވާލާނީ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކަށް ވަރަށް ބޮޑަށް ވިސްނަން ވާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޑޮކްޓަރ ނަޒްލާ. އަޅުމެން ސުވާލުތަކަށް ހުށަހަޅާލަން މީޑިއާތައް ވަރަށް ގިނަވީމަ ފުރަތަމަ އަޅުމެން ނަގާނީ އެއް ސުވާލު. ދެން ވަގުތު އޮތިއްޔާ އިތުރު ސުވާލުތަކަށް އަޅުމެން ހުޅުވާލާނީ. އެހެންވީމަ ސުވާލުތަކެއް ކުރިއަށް ދާނަން. ލައިޝާ، ރާއްޖެ ޓީވީ. ޝުކުރިއްޔާ. އަޅުގަނޑު މި އެޗްއީއޯސީގެ ބައެއް ބޭފުޅުން މައުލޫމާތު ދެއްވުން މި ވެކްސިން ޖަހާފަ މީހުންގެ ތެރެއިން މި ގާތްގަނޑަކަށް މި 30,000އެއްހާ މީހުންގެ މައުލޫމާތު އަދިވެސް އެންޓަރ ނުކުރެއްވާ ކަމަށް، އެހާ ބޮޑު މި ބެކްލޮގެއް އޭގަ ވާކަމަށް. އެ ކިހާވަރެއްގެ ހަގީގަތެއް ހުރި ވާހަކައެއްތޯ؟ ދެން އެއީ ތެދެއްކަމަށް ވާނަމަ އެހާ ބޮޑު ބެކްލޮގެއް އޮތް ސަބަބަކީ ކޮބައި؟ ފުރަތަމަ ވެކްސިން ޖަހަން ފެށި އިރުގަ މި އަޅުމެންގެ ސިސްޓަމްގެ ޑޭޓާ އަޕް ނުވާތީއާ އަދި އަތޮޅު ތެރެއިންނާ ރިސޯޓްތަކުން ޑޭޓާ އެންޓަރ ނުކުރެވޭތީވެ އޭރުގަ ކޮންމެސް ވަރަކަށް މި ބެކްލޮގެއް އުޅުނު. އެހެން ނަމަވެސް މިހާރު ވަރަށް ބޮޑަށް އެ ބެކްލޮގް ކްލިއަރވެ ގާތްގަނޑަކަށް ހަމަ މާލޭގެ ވަރަށް ގިނަ، ވަރަށް މަދުވާނެ މިހާރު އެންޓަރ ނުކުރެވޭ ޑޭޓާއެއް. ކޮންމެސް ވަރަކަށް އެހެން ރަށްރަށުން ޑޭޓާ ލިބުނު އިރުގަ އޭގަ ފުރިހަމަ ނުވާ ބައެއް މައުލޫމާތު ހުރީމަ އެންޓަރ ކުރުމުގެ އިޝޫ އުޅޭ ބައެއް އެއްޗިހި އަދި އެންޓަރ ނުކުރެވި ސިސްޓަމްގަ ހުންނާނެ. އެހެން ނަމަވެސް މިހާރު އަޅުގަނޑުގެ މިވަގުތު ސީދާ އަދަދެއް ނެތް ކިހާވަރެއް ކަމެއް އެންޓަރ ނުކުރެނީ. އެހެންނަމަވެސް ކުރީގެ އެ އުޅުނު ބެކްލޮގް ހަމަ މި ވަރަށް ބޮޑަށް ކްލިއަރ ވެފަ ވާނެ. ނިމަ ޖަޒީރާ. ނިމަ. ޝުކުރިއްޔާ ޑޮކްޓަރ ނަޒްލާ. އަޅުގަނޑުގެ ސުވާލަކީ ވެކްސިނާ ބެހޭގޮތުން. އާދެ. އާދެ، އެސްޓްރާޒެނެކާގެ ވެކްސިން ގެނައުމަށް އެންމެ ފަހުން ބޭފުޅުން ދެއްވި ތާރީހަކީ ޖުލައި 12 ވަނަ ދުވަހާ 20 ވަނަ ދުވަހާ ދޭތެރޭގަ އަންނަ ކަމަށް. ދެން އެ އަޕްޑޭޓަކީ ކޮބާތޯ އެ ވެކްސިންގެ؟ ދެން ރަޝިޔާގެ ސްޕުޓްނިކް ވެކްސިން ގެނައުމުގެ އެގްރިމެންޓްގަ ސޮއި ކުރެވިއްޖެތޯ މިހާރު؟ ރަޝިޔާ ވެކްސިންގެ އެގްރިމެންޓްގަ އަދި ސޮއެއް ނުއެއް ކުރަން. އަޅުގަނޑުމެން އެކަމުގަ މަސައްކަތްތަކެއް ކޮންމެސް ވަރަކަށް މި ފޮރިން މިނިސްޓްރީން ކުރައްވަމުން ގެންދަވަނީ ބޭފުޅުންނާ އެއްކޮށް. ދެން އެސްޓްރާޒެނެކާ ވެކްސިން މި އެސްޓިމޭޓެޑް ޑޭޓެއް ކަންނޭނގެ ކުރިން ދީފަ އެ އޮތީ. މި މަސް ތެރޭގަ އިރާދަކުރެއްވިޔާ އަޅުމެންނަށް ވެކްސިން ލިބޭނެ. ކުރިން ވެސް އަޅުމެން ބުނެފަވާނެ މި ސީދާ މި ޑޭޓެއް އެއީ އޭގެ ފްލައިޓް ކޮންފާމް ވީމަ އަޅުމެން ޑޭޓް ހާމަ ކުރާނަމޭ. އެހެން ނަމަވެސް އަޅުމެންގެ ސައިޑުން ވެސް އަދި އެސްޓްރާޒެނެކާ ސައިޑުން ވެސް ހަމަ ވެކްސިން ޝިޕް ކުރުމުގެ އެންމެ ފަހުގެ ތައްޔާރީތައް މިހާރު ހަމަ ވަމުން މި ގެންދަނީ. ޔާމިން، ވަން އޮންލައިން. ޔާމިން. ޝުކުރިއްޔާ. މި އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ މި ސިނޮފާމް ވެކްސިން ޖެހުމަށް އޮންލައިންކޮށް އެޕޮއިންޓްމަންޓް ހައްދަން ބުނާ ކަމަށް. ދެން އެގޮތަށް އޮންލައިންކޮށް އެޕޮއިންޓްމަންޓް ހެއްދުމުން މި ރިޖެކްޓް މި ކޮށްލަނީ. ދެން އެޗްޕީއޭއިން މި ކުރިން ބުނެފަ މިވަނީ އޮންލައިންކޮށް އެޕޮއިންޓްމަންޓް ދޫކުރަން މި ކޮވިޝީލްޑްގެ ދެވަނަ ޑޯސް ޖެހުމަށް ކަމަށް. ދެން ސުވާލަކީ ސިނޮފާމް ވެކްސިންގެ ދެވަނަ ޑޯސް ޖަހާ މީހުންނަށް ވެކްސިން ޖެހުމަށް ކަންކަން ކިހިނެއްތޯއޭ އޮންނަނީ؟ ސިނޮފާމްއަކަށް އަޅުމެން އޮންލައިންކޮށް އެޕޮއިންޓްމަންޓެއް ދުލެއް ނުކުރަން. މި ކޮންމެ ދުވަހަކުވެސް އަޅުމެންގެ ވައިބަ ގްރޫޕްގަޔާ ޓުވިޓާގަ އާއްމު ކުރަމުން ގެންދާނެ މި ސިނޮފާމް ވެކްސިން ޖަހާ ތަންތަނާ ޖަހާ ގަޑިތަކާ. އިނގޭތޯ؟ އަޅުމެން މިހާރު ވެކްސިނޭޝަން ހަމަ ޖައްސާފަ މިހިރަ ގޮތަކީ އެއް ވެކްސިން ސައިޓަކުން ދެ ވެކްސިނެއް ނުޖަހާނެ. އެކި ތަންތަނުން އެކި ވެކްސިން ޖަހާނީ. އެހެންވީމަ ސިނޮފާމް ޖަހާ ތަންތަން ވެސް ކޮންމެ ދުވަހަކު އަޅުމެން ހަމަ ވަކިން އަޕްޑޭޓް ކުރަމުން ގެންދަން. އިނގޭތޯ؟ މިވަގުތު މާލެ ސަރަހައްދުގަ ސެނަހިޔާއިން މި ސިނޮފާމް ވެކްސިން ޖެހޭނެ. އަދި ހުޅުމާލެ ހޮސްޕިޓަލްގަ، މި މާފުކުރައްވާތި، ހުޅުމާލޭގަ ޓްރީޓޮޕް ހޮސްޕިޓަލުން ވެކްސިން ދެވޭނީ ހެނދުނު 9އަކާ 11އާ ދޭތެރޭގަ ސިނޮފާމް. އަދި އަޅުމެން އޮންލައިންކޮށް އެޕޮއިންޓްމަންޓްސް ހުޅުވާލާފަ މިހިރީ ކޮވިޝީލްޑަށް އެކަނި. އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް ކުރިން ފެށިއިރުގަ ފާހަގަ ނުކުރެވޭ ބައެއް ކަންތައްތައް ހުރީމަ ހަމަ މި ވެކްސިނާ ގުޅިގެން އަދި އިތުރަށް ފާހަގަ ކޮށްލާނަން. މިވަގުތު އަޅުމެންގެ މި ކޮވިޝީލްޑަށް ވެސް ވެކްސިނޭޝަން ހުޅުވާލެވިފަ މިއޮތީ މާދަމާޔާ ހަމަޔަށް 17 ވަނަ، މާފުކުރައްވާތި، މާދަމާއެއް ނޫން، ބުރާސްފަތި ދުވަހާ ހަމަޔަށް 17އާ ހަމަޔަށް. އިނގޭތޯ؟ އޭގެ ފަހުން އަޅުންމެން އީދު ބަންދަށް ވެކްސިނޭޝަން، ހުރިހާ ވެކްސިނެއްގެ ވެސް ވެކްސިނޭޝަން، މާލެ ސަރަހައްދުގަ ވެކްސިނޭޝަން ހުއްޓާލެވޭނެ. އީދު ބަންދަށް ފަހު އަލުން އަޅުމެން ހުޅުވާނެ. ދެން ހުޅުވާ ތާރީޚެއް އަޅުންމެން އާއްމު ކުރާނެ. އިނގޭތޯ؟ ދެން ހުޅުވަން ކައިރިވީމަ ހަމަ އަޅުމެން ތާރީޚު އިއުލާން ކުރުމާ އެއްކޮށް ހަމަ މި ބުކިންއަށް އެޕޮއިންޓްމަންޓް ހެދުމަށް ވެސް ހަމަ ހުޅުވާލާނަން. ދެން އާދެ، އެއީ ދެން މިވަގުތު ވެކްސިނާ ބެހޭގޮތުން އިތުރަށް ފާހަގަކޮށްލަން ހުރި ބައެއް ކަންކަން. އަޒާން ދިޔަރެސް. އަޒާން. އަޒާން، އަޅުންގެ އަޑު ލިބޭތޯ؟ އަޒާންގެ އަޑު އަޅުމެންނަށް ނުލިބޭ. އަފްރާ، އެޓޯލް ނިއުސް. ޝުކުރިއްޔާ ޑޮކްޓަރ ނަޒްލާ. މި އަޅުގަނޑު ދެން މި އަނެއް ޕްރެސް ފެށުމުން ކޮންމެސް ވަރަކަށް އިޝޫސްތަކެއް އުޅޭ ކަންނޭނގެ އިނގޭތޯ، އެ ޗެކް ކޮށްލައްވާ ތަންކޮޅެއް އަނެއް ފަހުން ނަމަވެސް. އެހެންވެގެން އަޒާންގެ އަޑުވެސް ތިކޮޅުން ފޯރު. މިހާރު މި ވަރަށް ބޮޑު ލުއިތަކެއް ތިބޭފުޅުން ދެއްވާތީ. އަތޮޅު ތެރެއަށް ވަރަށް ގިނަ މީހުން އެބަ ދޭ ފުރައިގެން. ދެން އަނެއްކާ އަޅުގަނޑު ހަމަ ރައްޔިތުން ވިސްނަން ޖެހޭ ވަރަށް ބާރަށް ކަންތައްތަކެއް ތިބޭފުޅުން ވިދާޅުވެސް ދެއްވާފަ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ މާލޭގަ ތިބޭފުޅުން މި ކުރިއަށް ގެންދެވި އިންސްޕެކްޓް ތަންތަން މޮނިޓަރ ކުރުމުގެ ކަންތައްތައް މިހާރު ކިހިނެއްތޯ؟ އެއީ ޗުއްޓީ ނިންމާފަ މާލެ އަންނައިރުގަ ހަމަ ގައިމުވެސް ވަރަށް ބޮޑު ގޮންޖެހުންތަކާ އަނެއްކާވެސް އަޅުގަނޑު ކުރިމަތިލާން ޖެހޭނެ. އަޅުގަނޑު ބޭނުމެއް ނުވާނެ ހަމަ ގައިމުވެސް ހަތަރުވަނަ ރާޅަކަށް މި ދާކަށެއް ކޮވިޑުގަ. އެހެންވީމަ މީ ކިހިނެއްތޯ މޮނިޓަރ ކުރުމުގެ ކަންތައް ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ. އާދެ، އިންސްޕެކްޝަންސްގެ ކަންތައްތައް ހަމަ ކުރިއަށް އެބަދޭ. އިނގޭތޯ ވަރަށް ގިނަ ތަންތަން އިންސްޕެކްޓް ކުރަމުން އެބަދޭ، މި ފިހާރަތަކާ، މި އާއްމު ޚިދުމަތްދޭ ހަމަ އާއްމުކޮށް އަޅުމެން މި ކުރާ ތަންތަން އިންސްޕެކްޝަން ކުރިއަށް ދާނެ. އޭގެ އިތުރުން މިހާރު އަޅުމެން، ސަނާ ދެންމެ ފާހަގަކުރައްވައިފި، ގެސްޓް ހައުސްތައް، ޑެޒިގްނޭޓެޑް މި ކަރަންޓީން ތަންތަން އެބަހުއްޓޭ މި ސަރުކާރަށް ހިފާފަހުރި. އަދި އޭގެ އިތުރަށް މި ދެން ސައުތް އޭޝިއާއިން އަންނަ ފަރާތްތައް، އެމްޕްލޯޔާ އަމިއްލައަށް ބަހައްޓަން ތަންތަން ހުރެއްޖިއްޔާ އެތަންތަން ވެސް އެބަހުރި ފާހަގަކޮށްފަ. އެހެންވީމަ މިތަންތަނުގެ މި އެތަންތަނަށް ހުއްދަ ދިނުމުގެ ކުރިން އަޅުމެން ކުރާ އިންސްޕެކްޝަނާ ހުއްދަ ދިނުމަށްފަހު އެތަނުގަ މީހުން ބަހައްޓާ އިރުގަވެސް އަޅުމެން ހަމަ ރެންޑަމް އިންސްޕެކްޝަންތަކެއް ކުރަމުން ގެންދާނެ. އެހެންވީމަ އެ މަސައްކަތްވެސް މިހާރު ހަމަ އިންސްޕެކްޝަން ޓީމްގެ މަސައްކަތުގެ ތެރެއަށް އެއްވެގެން އެކަންކަން ހަމަ ކުރިއަށް އެބަ ދޭ. ދެން މި އަފްރާ ތި ފާހަގަކުރެއްވި ހަމަ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އަޅުމެން ވެސް އަދިވެސް ހަމަ ފާހަގަކޮށްލަން ވެސް ފަހުން ވެސް ބޭނުންވެފަ އޮތް ކަމެއް. މި ކޮންމެ ފަހަރަކުވެސް އަޅުމެންނަށް ކޮވިޑްގެ ރާޅެއް އައިމަ ކޭސް ގިނަވީމަ، އެކަން ކޮންޓްރޯލް މި ކުރެވެނީ މީހުން ބޭރަށް ނިކުމެ އުޅުމާ، އާއްމު ތަންތަނަށް ދިޔުމާ މިކަހަލަ ކަންކަން ވަރަށް ބޮޑަށް ހުއްޓުވައިގެން، ވަރަށް ގިނަ ރެސްޓްރިކްޝަންސްތަކަކާ އެއްކޮށް. އެކަމް އާއްމުކޮށް ކޮވިޑާ އެއްކޮށް އަޅުމެން އުޅެން ބޭނުން ކަމަށް ވަންޏާ، އަޅުމެންނަށް ކުރިއަށް ދެވޭނީ މި ކޮވިޑާ އެއްކޮށް އުޅުމަށްޓަކާ ތައްޔާރުކޮށްފަ ހުރި ގައިޑްލައިންސްތަކާ އެއްގޮތަށް އުޅެގެން. އެހެންވީމަ، މި ދެން އާ ވާހަކައެއް ނޫން، އަބަދުވެސް ހަމަ އަޅުމެން ދައްކާ ވާހަކައެއް މި. އެއާ އެއްގޮތަށް ގިނަ ބޭފުޅުން އަމަލު ކުރައްވަންޏާ ހަމަ ކޭސްތައް މަދުވެ، މި އޮންނަ މަދު ލެވެލްގަ ހަމަ އަޅުމެންނަށް ހިފަހައްޓާލެވޭނެ. އޭގެ މާނަޔަކީ މި ފިހާރަޔަކަށް ވަޑައިގެންނެވިޔަސް އަދިވެސް ހަމަ ޖެހޭނީ ފިހާރައިގެ ދޮރުގަ ދެމީހުންނަށޭ ވަދެވޭނީ ޖަހާފަ އޮތިއްޔާ ހަމަ ބޭރުގަ މި މަޑުކުރަން އެތެރޭގަ ދެމީހުން ތިބި ކަމަށް ވަންޏާ. ރެސްޓޯރެންޓަކަށް ކެފޭއަކަށް ވަޑައިގެންނެވިޔަސް ހަމަ އެ ގައިދުރުކަން ބެހެއްޓުމާ ދެން ވެސް އެ ހުރި ކަންކަން ހަމަ މި ދަމަހައްޓަން ޖެހޭނެ. ފެރީގަ ބަހުގަ ދަތުރު ކުރައްވާއިރު ވެސް އަދިވެސް ހަމަ މި ކުރީގަ ބެހެއްޓި ގޮތަށް ގައިދުރުކަން ބަހައްޓައިގެން ދަތުރު ކުރައްވަން ޖެހޭނީ. މިވަގުތު ކޭސް މަދުވިޔޭ ކިޔާފަ، ފެރީގަ ވެސް ބަހުގަ ވެސް މީހުން ބޮނޑިވެގެން އިށީނުން ކަހަލަ ކަންކަމަކީ އަދިވެސް ހަމަ ކޭސް އިތުރުވުމަށް މަގުފަހިވާނެ ކަންތައްތައް. އެހެންވީމަ އަދިވެސް ހަމަ އެކަންކަމަށް ސަމާލުކަން ދެއްވަން ޖެހޭ. ވަފީގާ ހާމިދް، ޕީއެސްއެމް ނިއުސް. ވަފީގާ. ނަޒީފާ، އަޅުގަނޑުގެ އަޑު ލިބޭތޯ؟ ސަން އޮންލައިން ނަޒީފާ. އަޅުގަނޑު އަޑު ލިބޭތޯ؟ އާދެ، ކުރިއަށް ގެންދަވާ. މިހާރު ހުޅުމާލޭގަ ހަދާ ކޮވިޑް ފެސިލިޓީގެ މަސައްކަތް ދިޔައީ ކިހާ ހިސާބަކަށްތޯ؟ މި މޭ މަހުގަ ވެސް ނަރުހުން ލިބުމުގެ ދަތިކަން ކޮންމެސް ވަރަކަށް ކުރިމަތިވެފަ ވާއިރު، އާ ކޮވިޑް ފެސިލިޓީއަށް ނަރުހުން ހޯދާނީ ކިހިނެއްތޯ، ބޭރުން ގެންނަނީތޯ؟ މި ކޮވިޑް ފެސިލިޓީތަކުގަ މަސައްކަތް ކުރުން ކޮންމެސް ވަރަކަށް އަޅުމެން ކޮވިޑް ތެރޭގަ ހަމަ އިތުރު ނަރުހުން ވެސް ވަނީ ގެނެސްފަ. ކުރީގެ ޕްރެސްތަކުގަސް އަޅުމެން އޭތި އެ ތަފްސީލްތައް ހާމަކޮށްފަ. އަދި ހަމަ އިތުރު ނަރސަސް ރެކްރޫޓް ކުރުމުގެ މަސައްކަތް ވެސް ކޮންމެސް ވަރަކަށް އެބަ ކުރިއަށް ދާކަމަށް އަޅުމެން މައުލޫމާތު ލިބޭ. އެކަމު މިވަގުތު އަޅުގަނޑު އަތުގަ ސީދާ އަދަދެއް ނުއެއް ނެތް. ދެން ހުޅުމާލޭގަ ހުރި އޮރެންޖް ހިޔާ އެއީ މި ކުރިއަށް އޮތް ތަނުގަ ކޮވިޑް ފެސިލިޓީއެއްގެ ގޮތުގަ މި އަޅުމެން މި ޕާމަނަންޓް ފެސިލިޓީއެއްގެ ގޮތުގަ ހަމަ ބޭނުން ކުރަމުން ގެންދާނެ. ދެން އެތަނުގަ ހުރި ބައެއް ކަހަލަ މި އިތުރު މަސައްކަތްތައް، މި ބައެއް ކަހަލަ އެތެރޭގަ ހުރި ކަންކަން ރަނގަޅު ކުރުމާ، މި އަދި އެތަން ހަމަ މެޑިކަލް ފެސިލިޓީއެއް ގޮތަށް ބޭނުން ކުރެވޭ ގޮތަށް އަނެއް އެތަނުގެ އިކުއިޕްމަންޓާ އެއްޗިހި އިންސްޓޯލް ކުރުމާ މިކަހަލަ މަސައްކަތްތައް އަދި ކުރިއަށް އެބަ ގެންދޭ. އަދިވެސް މަސައްކަތް ނުއެއް ނިމޭ، މަސައްކަތް އަދި ކުރިއަށް އެ ދަނީ އިނގޭތޯ. ދެން ހަމަ ކުރިންވެސް ފާހަގަކުރިހެން މި އިތުރު ނަރސަސް ވެސް، ހެލްތް ޕްރޮފެޝަނަލްސް ހަމަ ހޯދުމުގެ މަސައްކަތް ވެސް ކުރިއަށް އެބަދޭ. ސީދާ ކޮވިޑް ފެސިލިޓީއަށް މީހުންނެއް ނޫން އަޅުމެން މި ހޯދަނީ. ހަމަ ހެލްތް ސިސްޓަމަށް އިތުރު މީހުން ހޯދަނީ. ދެން އޭގެ ތެރެއިން ކޭސަސް އިތުރުވާ މިންވަރަކަށް ބަލާފަ، ވަކި އަދަދެއްގެ މީހުން ފެސިލިޓީތަކުގަ މަސައްކަތް ކުރާ ގޮތަށް ޑެޒިގްނޭޓް ކުރެވޭނީ. އެހެން އެމީހުން ތިބޭނީ ކޮންމެސް ހެލްތް ފެސިލިޓީއަކާ އެޓޭޗް ވެފަ. ހަމީދު އާދަމް، އަވަސް. އަޅުގަނޑުގެ އަޑު ލިބޭތޯ؟ އާ، ކުރިއަށް ގެންދަވާ. މި ޑޮކްޓަރ ނަޒްލާ، އަޅުގަނޑު ސާފުކޮށްދެއްވަބަލަ، މި ފަށަމުން ފާހަގަކުރެއްވީމެއްނުތޯ މި ބެލެނިވެރިންނާއެކީ ދަތުރުކުރާ ކުޑަކުދިންގެ ވާހަކަ. މި ކިހިނެއްތޯ އެކަން މި ތިބޭފުޅުން މި ރެގިއުލޭޓް މިދަނީ، އެކަން ޔަގީންކޮށް ކަށަވަރު ކުރަނީ، މި ކުޑަކުދިން ދަތުރު ކުރާއިރުގަ ކަރަންޓީން ވާން ނުޖެހެނީ މި ބެލެނިވެރިން ނުވަތަ އާއިލާއެއްކޮށް ދަތުރު ކުރާއިރުތޯ ނުވަތަ އެހެން ބަޔަކާއެއްކޮށް އޭނާ ގުޅުން ހުރި، ކިހާ ކޮން މިންގަނޑަކަށްތޯ އެކަން ބައްލަވަނީ؟ މީގެ އަޅުންމެން މި އިއުލާނު ކުރިއިރުގަ، އެންމެ ފުރަތަމަ އަޅުންމެން މި ވާހަކަ ދެކެވުނުއިރުގަ، މިކަން ތައްޔާރު ވީއިރުގަ ބެލެވުނު ވެކްސިން ޖެހުނު މީހުންނަށް އެކަންޏޭ ލުއި ދެވޭނީ. އެހެން ނަމަވެސް، ދެން ދިމާވި މައްސަލަޔަކީ ވަރަށް ބައިވަރު އާއިލާތައް ހަމަ ދަތުރުކުރަން ބަލާއިރުގަ ބެލެނިވެރިން މަންމަޔާ ބައްޕަ ވެކްސިން ޖަހާފަ ހުއްޓަސް، މި ކުއްޖާ ވެކްސިން ނުޖަހާ ހުރީމަ، އެ އާއިލާއަށް ދަތުރު ނުކުރެވިފަ، ރަށަށް ނުދެވިފަ މި ތިބެނީ. އެހެންވީމަ މިކަމާ ގުޅިގެން އެ ޕޮލިސީ ޑިސިޝަނެއް މި އާއިލާޔާ އެއްކޮށް ދަތުރުކުރާ ކުޑަކުދިން، އާއިލާއެއްކޮށްގެ މީހުންނަކީ ވެކްސިން ޖަހާފަ ތިބި މީހުންނަށް ކަމަށް ވަންޏާ، އެ މީހުންނާ އެއްކޮށް ދަތުރުކުރާއިރުގަ އެކުދިން ކަރަންޓީން ވާން ނުޖެހޭނެ. އެހެން ނަމަވެސް ހަމަ ޑޮކްޓަރ ނަޒްލާ މުސްތަފާ ވެސް ފާހަގަކުރައްވައިފި، ކުރީ ޕްރެސްގަ އަޅުން ވެސް ފާހަގަކުރި ހަމަ ވެކްސިން ނުޖަހާ ކުދިންގެ ފަރާތުން ވެސް ބަލި ޖެހުމުގެ ފުރުސަތު އޮންނާނެ. އެހެންވީމަ މީ ހަމަ މި ކޮންމެ ކުޑަކުއްޖަކު ހަމަ ކޮންމެ މީހަކާ އެއްކޮށް ދަތުރު ކުރުމުގެ މި ގޮތަކު ނޫން އަސްލު މިކަން މި އޮންނަނީ. އާއިލާ ރަށަށް ދާން ބޭނުންވާ އިރުގަ، ދާއިރުގަ މި ކުޑަކުދިން ގޮވައިގެން ދިޔުމަށް ދަތި ވާތީވެ ކުޑަކުދިން، މި ބެލެނިވެރިން ވެކްސިން ޖަހާފަ ހުރެއްޖެޔާ އެ މީހުންނާ އެއްކޮށް ދާ ކުޑަކުދިން މި ދޫކުރެވެނީ އެގޮތަށް. ދެން ސިސްޓަމްގެ ތެރެއިން އެޕްލައިކޮށްގެން މި ދާން މި ޖެހެނީ. ދެން އެ ކައުންސިލްތަކުން އެކަންތައް މި ބައްލަވަނީ. ކައުންސިލްތަކުން ހުއްދަ ދިނީމަ ދަތުރު ކުރެވޭނީ. އަޖްފާން، އަދަދު. ޝުކުރިއްޔާ ޑޮކްޓަރ ނަޒްލާ. މި އެޗްޕީއޭއިން އެބައިން އިލްތިމާސްކޮށްފަ މި ކުޅިވަރު ހަރަކާތްތަކާ ގިނަ މީހުން އެބަ ކުރާ ކަންކަން ކުރުމުގަ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް އަޅައިގެން ނޫނީ ނުކުރުމަށް. ދެން އަޅުގަނޑުގެ ސުވާލަކީ މި ފަރުދީ ޒިންމާ އަދާކުރާށޭ ކިޔާފަ އެއްކޮށް ދޫކޮށްލަން އެޗްޕީއޭއިން ކިހާވަރަކަށްތޯ އެކަންކަން މޮނީޓާ ކުރަނީ؟ ކުރިން ފަހަރު ދިން ލުއިތަކާއެކު ވީގޮތް އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮއްސި. ދެން ގައިޑްލައިންގަ އޮތް ކަންކަން އިމްޕްލިމެންޓް ކުރަން އެއްވެސް ކަމެއް ކުރަންތޯ، ކުރާނަމަ ކުރާ ކަންކަމަކީ ކޮބައިތޯ؟ އެޗްޕީއޭއަކަށް ކުރެވޭނެ ކަމެއް ނޫން އިނގޭތޯ ކޮންމެ ރަށެއްގަ ކޮންމެ ދަތުރުކުރާ ކޮންމެ މީހަކު އަމަލުކުރާ ގޮތް ބަލަން ތިބުމެއް. ކޮންމެ ފިހާރަޔަކަށް، ކޮންމެ ރެސްޓޯރެންޓަކަށް ވަންނަ ކޮންމެ މީހަކު ކިހިނެއްތޯ ހަދަނީ ބަލަން، އެ ޕޮސިބަލް ކަމެއް ނޫން އެއްގޮތަކަށް ވެސް އިނގޭތޯ. އަޅުންމެންގެ މި އަދި އަޅުންމެންނަކަށް ހަމަ މި ގައުމެއްގެ ގޮތުގަ، މުޖްތަމައެއްގެ ގޮތުގަ އަބަދަކު ރެސްޓްރިކްޝަންގެ ތެރެއަކު ވެސް ނުވެސް އުޅެވޭނެ. ކޮންމެސް ވަރެއްގެ ދިރިއުޅުމަށް ކުރަންޖެހޭ، ފުރިހަމަ ކުރަންޖެހޭ ކަންކަން ކުރަން ފުރުސަތު ވެސް ލިބެން ވެސް އެބަޖެހޭ. ދަތުރު ވެސް އެބަޖެހޭ ކުރެވެން، މި ވިޔަފާރި ވެސް ހިންގަން އެބަޖެހޭ، އިޖްތިމާއީ ކަންކަން ވެސް އެބަ ކުރެވެން ޖެހޭ. ވަރަށް ގިނަ ދުވަސް ވެއްޖެ މިކަހަލަ ކަންކަން ކުރިއަށް ނުދާތާ. ކުރިއަށް ނުދާތީވެ އޭގެ ސަބަބުން ލިބޭ މި މާލީ، އިޤްތިޞާދީ އަދި އެކަހަލަ އިޖްތިމާއީ ގެއްލުންތައް ވެސް ވަރަށް ވެސް ގިނަ. އެހެންވީމަ އަބަދު މޫވްމަންޓް ރެސްޓްރިކްޝަންގަ، ކާފިއުސްގަ، ދަތުރުކުރުން ހުއްޓާލުމުގަ، ކަރަންޓީންގަ މި ހުރިހާ ކަމެއްގަ ތިބުމަކީ އެއީކީ އަޅުންމެންނަށް އެފޯޑް ކުރެވޭނެ ކަމެއް ވެސް ނޫން. އެކަމަ އެކަންކަން މި ދޫކުރަނީ ވަކި ގައިޑްލައިންތަކަކާ އެއްކޮށް. އެހެންވީމަ، މިސާލަކަށް ރަށްރަށުގަ އެކަންކަން ކުރިއަށް ދަނީ ކިހިނެއްތޯ ބެލުމަކީ، އެ ރަށްރަށުގެ ކައުންސިލްތަކާ އަދި ސިއްހީ ޚިދުމަތްދޭ ފަރާތްތަކުން ބަލާ މޮނިޓަ ކުރަންޖެހޭ ކަމެއް. އެ ރަށްރަށުގެ ރައްޔިތުންނަށް ގައިޑް ކޮށްދިނުމާ، މި އެކަހަލަ ކަންކަން މި ގައިޑްލައިނާ ޚިލާފަށް ދަންޏާ، އެކަންކަން ރަނގަޅު ކުރުމަށް ނަސޭހަތްތެރިވުމާ، މުއައްސަސާތައް ގުޅިގެން ކޮންމެ ރަށެއްގަ ވެސް އޮންނަންވާނެ ކޮވިޑް ޓާސްކް ފޯސްއެއް. އެ ރަށުގެ މުއައްސަސާތައް ގުޅިގެން އެހެންވީމަ ޓާސްކް ފޯސްތަކުން މިކަންކަން މޮނިޓަ ކުރެވެން ވާނެ. ސީދާ އެޗްޕީއޭއަކަށް އެކަންކަން މޮނިޓައެއް ނުއެއް ކުރެވޭނެ އިނގޭތޯ. އެހެން ނަމަވެސް އަޅުންމެންނަށް ކުރެވޭ ވަރަކުން މިންވަރަކުން ހަމަ ހާއްސަކޮށް މާލެ ސަރަހައްދުގަ އިތުރު އެހެން ޕަބްލިކް ހެލްތް މަސައްކަތް ކުރާ އެޖެންސީއެއް ނުހުންނާތީ މާލެ ސަރަހައްދުގަ ސީދާ ޑިރެކްޓްކޮށް އެޗްޕީއޭއިން އެހެން މި މުއައްސަސާތަކާ ގުޅިގެން އިންސްޕެކްޝަންތައް ވެސް ކުރިއަށް މިގެންދަނީ. އެހެންނަމަވެސް އިންސްޕެކްޝަންތައް ކުރާއިރުގަސް އެއީ ހަމަ ރެންޑަމްކޮށް ގޮއްސަ މި ވަކި ވަގުތެއްގަ އަޅުމެންނަށް ގޮއްސަ ބެލޭނެ. އަބަދު އެތަންތަނުގަ މަސައްކަތް ކުރިއަށް ދާ ގޮތެއް އަޅުމެންނަކަށް ނުއެއް ބެލޭނެ. އެހެންވީމަ މި ފަރުދީ ޒިންމާއެއް ވެސް މިކަމުގަ އައިސްގެން. ދެން ފަރުދީ ޒިންމާއެއް އަޅުމެން މިދަންނަވަނީ ހަމައެކަނި އާންމު މީހާ އެ އިންޑިވިޖުއަލް އެކަންޏެއް ނޫން އިނގޭތޯ. މިސާލަކަށް ވިޔަފާރިއެއް ހިންގަވާ ފަރާތެއް ވެއްޖިޔާ، ޚިދުމަތްދޭ ތަނެއް ހިންގަވާ ފަރާތެއް ވެއްޖިޔާ، އެތަނުގެ ވެސް ޒިންމާއެއް އެއީ، އެތަނުގެ ތެރޭގަ ގައިޑްލައިންތަކާ އެއްގޮތަށްތޯ ކަންކަން ހުންނަނީ، މީހުންނަށް މިސާލަކަށް ގައިދުރުކޮށް ތިބެވޭނެ ގޮތަށްތޯ އެތަން އެރޭންޖް ކުރެވިފަ ހުރީ، މި އެތަނުގެ ތެރޭގަ މާސްކް ނާޅާ ބަޔަކު އުޅޭ ކަމަށް ވަންޏާ މާސްކް އެޅުމަށް އެބޭފުޅުންނަށް ދެންނެވޭނެ. ފިހާރަ ތެރެއަށް އެ ވަންނަން އޮންނަ ވަރަށްވުރެ ގިނަ މީހުން ނުވެއްދުމަކީ އެބޭފުޅުންނަށް ހަމަ ކުރެވޭނެ ކަމެއް. މި ފެރީ ބަސް ކަހަލަ މި ޚިދުމަތްތައް، ޓްރާންސްޕޯޓް ޚިދުމަތް ދެއްވާ ފަރާތްތަކުން ވެސް ހަމަ އެ ވެހިކަލްއަކަށް އަރާ މީހުންގެ އަދަދު ކޮންޓްރޯލް ކުރެވޭނެ. ކައިރި ކައިރީގަ މީހުން ތިބެންޏާ އެބޭފުޅުންނަށް ބުނެވޭނެ ގައިދުރުކޮށް ތިބެން ވެސް. އެހެންވީމަ ފަރުދީ ޒިންމާއެއް މިދަންނަވަނީ ހަމައެކަނި އިންޑިވިޖުއަލް ފަރާތްތަކުން ކުރަންޖެހޭ ކަންކަމެއް ނޫން. ހަމަ ހުރިހާ ފަރާތްތަކުން ވެސް، މި އެ ޚިދުމަތް ދެއްވާ ބޭފުޅުން ވެސް، ތަންތަނުގެ އޯނަރުން ވެސް، މަސައްކަތް ކުރާ މީހުން ގެންގުޅުއްވާ ވަޒީފާ ދޭ ފަރާތްތަކުން ވެސް، ހުރިހާ ފަރާތްތަކުން ވެސް ހަމަ އެކަންކަން ބަލަހައްޓަން ޖެހޭނެ. އެހެން ނޫނީ އަނެއްކާ ވެސް ހަމަ ކޭސް ގިނަވެގެން އަޅުންމެން އަނބުރާ ދާން ޖެހޭނެ. މި ކައުންސިލްތަކުން ވެސް ސިއްހީ ޚިދުމަތްދޭ ތަންތަނުން ވެސް ހަމަ ރަށްރަށުގެ ކޮމިއުނިޓީ ތެރޭގަ މި ކަންކަން ކުރިއަށް ދާ ގޮތް ވެސް ހަމަ މޮނިޓަރކޮށް، ވަރަށް ކައިރިން އެބޭފުޅުންނަށް ގައިޑް ކޮށްދެވޭނެ. އެހެންވީމަ ގައިޑް ކޮށްދީ ރަނގަޅަށް އޮޅުން ފިލުވާދީ، ގައިޑްލައިންތަކާ ޚިލާފަށް ކުރާ ކަންތައްތައް ރަނގަޅު ކުރުމަށް ބާރު އެޅުން. އަދި ނުކޮށްފިއްޔާ ހަމަ ފިޔަވަޅު އެޅޭ ކަންތައްތަކަށް ފިޔަވަޅު އެޅުން. މީވެސް ހަމަ ކުރައްވަން ޖެހޭނެ ކަންކަން. ޝިއުނާ، ދިވެހި ޗެނަލް. އަޅުގަނޑުގެ އަޑު ލިބޭތޯ؟ އާދެ. އާދެ، އަޅުގަނޑުގެ ސުވާލަކީ މިހާރު އެޗްޕީއޭއިން ކޮށްފަވާ ޓްވީޓެއްގަ ވިދާޅުވެފަ އެބަވޭ މި ސާމްޕަލްތައް ޓެސްޓު ނަތީޖާ ލިބުން ލަސްވުން އެކަށީގެންވާ ކަމަށް ދެއްތޯ؟ ދެން ކުރީގަ ވެސް މިގޮތަށް ޝިއުނާގެ އަޑު ކެނޑިއްޖެ އަޅުމެންނަށް އިނގޭތޯ؟ ޝިއުނާ؟ އާދެ، މިހާރު ލިބޭތޯ؟ އާދެ، އާދެ. އާދެ، އަޅުގަނޑަށް ކުރީގަ ވެސް މިހެން ސާމްޕަލްތައް ލަސްވެފަ، ދެން ސާމްޕަލް ލިބުންއިރުގަ ހަމަ ބެކްލޮގްތަކަކާ، ގިނަ އަދަދެއްގެ ބެކްލޮގްތަކަކާ އެއްކޮށް މިވަނީ ލިބިފަ. ދެން ކުރިއަށް އޮތްތަނުގަ އެގޮތަށް ސާމްޕަލްތައް އެއްފަހަރާ ނަތީޖާ ލިބޭއިރު ކޭސްތައް އިތުރުވެދާނެ ކަމަށް ލަފާކުރެވޭތޯ؟ އަނެއްކާ ހަތަރުވަނަ ފަހަރަށް މި ކޮވިޑްގެ ހާލަތު ގޯސް ކަމަށް ވެ ފުރަބަންދަކަށް ދާން ޖެހިދާނެ ކަމަށް ލަފާކުރެވޭތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑަކަށް އަދި ސާފެއް ނުވި ސުވާލެއް އިނގޭތޯ. ތި ވިދާޅުވީ ސާމްޕަލް މި އެޗްޕީއޭއިން، އާދެ، ސާމްޕަލް ލިބުމުގަ ލަސްތަކެއް، މި ނަތީޖާ ލިބުމުގަ ލަސްތަކެއް ވެދާނެ ކަމަށް ޓްވީޓް ކޮށްފަ ވާތީވެ، އެކަމާ ގުޅޭ ގޮތުން މީގެ ކުރިން ވެސް އެއްކަލަ މި ގިނަ ސާމްޕަލްތަކެއް ނެގި ވަރަށް ގިނަ ބެކްލޮގްތަކަކާ އެއްކޮށް މި ނަތީޖާތައް ތިބޭފުޅުން ދައްކާފަ ހުރީ. ދެން އެއްކަލަ އެގޮތަށް ދުވާލަކު ނޫނީ ހަފްތާއެއްގެ ސާމްޕަލްތައް އެއްކޮށް މި އަންނަނީ 1000ން އެހެން. އެހެން ކުރިއަށް އޮތްތަނުގަ މި ނެގޭ ސާމްޕަލްތަކުން ދިމާވެދާނެތޯ، އިތުރު ފުރަބަންދަކަށް ދާން ޖެހޭނެތޯ، ކޭސްތައް އިތުރުވެދާނެތޯ؟ ސާމްޕަލް ނަތީޖާ ލިބުން ލަސްވެގެން ކޭސް ގިނަވާނީ ޕޮޒިޓިވް މީހުން ޕޮޒިޓިވްކަން ނޭނގި، މެޝަރސްއާ ނުލާ، މިސާލަކަށް ގޭތެރޭގަ ނަމަވެސް ގިނަ މީހުންނަށް އެކްސްޕޯޒް ވާ ކަމަށް ވަންޏާ. މިވަގުތު އަސްލު ހާލަތު މިއޮތްގޮތުން މާލޭގެ ޕޮޒިޓިވިޓީ މިއޮތީ ވަރަށް ބޮޑަށް ދަށަށް ގޮއްސަ. ދެން މި ކުއްލިއަކަށް އަދަދުތައް ގިނަވެގެން މިއުޅޭ ދެ ސަބަބެއް މިއުޅެނީ. އެއް ސަބަބަކީ މާލޭން އަތޮޅުތެރެއަށް ދަތުރު ކުރުމަށް މި ވެކްސިން ޖަހާފަ ތިބި މީހުންނަށާ، މި މީހުންނަށް ހުޅުވާލުމާ ގުޅިގެން އެ ބޭފުޅުން ޓެސްޓު ކުރަން، ދަތުރު ކުރަން ޓެސްޓު ކުރަން ބޭނުންވާ މީހުންގެ އަދަދު ގިނަވެގެން ސާމްޕަލް ނެގީމަ އެ ގިނަވި ގިނަވުން. ދެވަނަޔަށް ރަށްރަށުގަ ހަމަ މިގޮތަށް ވެކްސިން ޖަހާފަ ކަރަންޓީންގަ ގޮސް ތިބި ބޭފުޅުންގެ ރިލީޒަށް، ކަރަންޓީނުން ދޫކޮށްލުމަށް އަޅުމެން މި ނެރުމާ ގުޅިގެން ރިލީޒް ކުރަން ވެގެން ބައިވަރު ސާމްޕަލްތަކެއް ނެގުނީ. ހަމަ އެއްފަހަރާ ބޮޑަށް ސާމްޕަލްތައް ގިނަވެގެން މިއުޅެނީ މިކަހަލަ ކޭސްތަކުގެ. އެހެންނަމަވެސް އަޅުމެންނަށް ފާހަގަކުރެވޭ ވޭތުވެދިޔަ މި ގާތްގަނޑަކަށް ދެތިން ދުވަސް ތެރޭގަ 6000 ނޫން، 7000، ގާތްގަނޑަކަށް 8000 ސާމްޕަލް ވެސް ހަމަ މި ޓެސްޓު ކުރެވިފަ އެބަހުރި ދުވާލެއްގެ މައްޗަށް. އިނގޭތޯ؟ އެކަމަ އެހެން ސާމްޕަލް ޓެސްޓު ކުރާ އިރުގަ ވެސް މި ސާމްޕަލް ޕޮޒިޓިވިޓީ މިއުޅެނީ 1%، 2%ގަ. އަތޮޅު ތެރޭގެ އައުޓްބްރޭކް ހުރި ރަށްރަށް އުޅޭތީވެ އެ ރަށްރަށުގެ ސާމްޕަލްތަކުގަ އެބަ އުޅޭ މި ސާމްޕަލް ޕޮޒިޓިވިޓީ ގާތްގަނޑަކަށް 4% ވަރު. އެހެންނަމަވެސް ޖުމްލަކޮށް ޚާއްޞަކޮށް މާލޭގަ ކޭސްތައް އެގޮތަށް މި އިތުރުވަމުން ދާނެ ކަމަކަށް އަޅުމެންނަށް ފާހަގައެއް ނުކުރެވޭ. އެވްރެޖްކޮށް މިދިޔަ ފަސް ދުވަހުގެ ތެރޭގަ މިއުޅެނީ ދުވާލަކަށް 6530 ސާމްޕަލް. ދެން ކުރިން މިދިޔަ މި އައުޓްބްރޭކް ތެރޭގަ، ސަރޖް ތެރޭގަ އަޅުމެންނަށް ބެކްލޮގްގައި ހަމަ ކޭސަސް ގިނަވެގެން. އިނގޭތޯ؟ އެހެންމަ ސިމްޕްޓޮމެޓިކް ވާ މީހުންގެ އަދަދު ވެސް ވަރަށް ބޮޑަށް ގިނަވި، މި ކޮންޓެކްޓުންގެ އަދަދު ވެސް ވަރަށް ބޮޑަށް ގިނަވި. އެހެންވީމަ ޓެސްޓު ކުރަމުން އަދި އެ ވޭރިއެންޓްސްގެ ސަބަބުން ކަމަށް އަޅުމެންނަށް ލަފާކުރެނީ. އެހެންވީމަ އެކަކުގެ ފަރާތުން ދެން ބަލި ޖެހުނު މީހުންގެ އަދަދު ވެސް ހަމަ ވަރަށް ބޮޑަށް ގިނަވެގެން ވަނީ ގޮއްސަ އެފަހަރު. އެހެންވީމަ އޭރުގަ ޕޮޒިޓިވްވާ މީހުންގެ އަދަދު އެހާ ބޮޑު ސަރޖެއްގެ ތެރޭގަ އޮތީމަޔާ އެއްކޮށް ޕޮޒިޓިވްވާ މީހުންގެ އަދަދު ހަމަ އޭރު ގިނަވެގެން ދިޔަ. ހަމައެކަނި ކޮންމެހެން ޓެސްޓު ކުރުން ޑިލޭ ވެގެންނެއްވެސް ނޫން. އެ ހަމަ އޭރުގަ ބަލި ފެތުރިފައި މިންވަރު ބޮޑުކަމުން އެގޮތަށް ކޭސްތައް ގިނަވެގެން އެ ދިޔައީ. އިނގޭތޯ؟ ޑޮކްޓަރ ނަޒްލާ އެބަތޯ އެއްޗެއް އިތުރުކޮށް؟ ފާތިމަތު ނަހުދާ، ވީޓީވީ. ނަހުދާ، އަޅުގަނޑުގެ އަޑު ލިބޭތޯ؟ ނަހުދާ. ނަހުދާގެ އަޑެއް އަޅުމެންނަކަށް ނުލިބޭ. މޫސާ ރަޝީދު މިހާރު. މޫސާ ރަޝީދުގެ ވެސް އަޅުމެންނަކަށް މިވަގުތު ނެތްކަންނޭނގެ ގުޅިފައެއް. އިތުރު ސުވާލެއް އެބައޮތްތޯ އެއްވެސް ބޭފުޅެއްގެ؟ އެއްވެސް މީޑިއާއަކުން އިތުރު ސުވާލެއް ކުރައްވަން އެބައޮތްތޯ؟ އަފްރާ. އަފްރާ ކުރިއަށް ގެންދަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ ޑޮކްޓަރ ނަޒްލާ. ދެން މި ފާހަގަކުރައްވާފި މި އަންނަ ފަތުރުވެރިން މާލޭގަ ބައިތިއްބާ ހަމައެކަނި ރިސޯޓް ފަހަރަށް ދެވޭ ގޮތަށް. ދެން ތިބޭފުޅުން ދެން ކިހާވަރަކަށް، ދެން ކުރިން ޑޮކްޓަރ ނަޒްލާ ފާހަގަކުރައްވާފި ކޮންމެ މީހެއްގަ ވެސް ކޮންމެ ތަނެއްގެ މޮނިޓަރ ކުރާ ކަމެއް ބެހެއްޓޭ. އަޅުގަނޑު ގަބޫލު ކުރަން ހަގީގަތެއް އެގޮތަށް އެގޮތަށް ނުވެސް ހެދޭނެ. އެހެންނަމަވެސް މި ކުރީގަ އަޅުގަނޑުމެންނަށް ދިމާކުރި ކަންތައްތައް މި މާލޭ ގެސްޓް ހައުސްތަކުގަ ފަތުރުވެރިން އައިސް އެ ތިބެފަ އެމީހުން ދެން އެދަނީ އެހެން. މި ދެން އެ ތަޖުރިބާ ބައްލަވާފަ ތިބޭފުޅުން މިފަހަރުގެ މި ކަންތައްތައް މޮނިޓަރ ކުރެވުމަށް ކިހާ ވަރެއްގެ ސަމާލުކަމެއް ދެއްވައިގެން ކޮބައިތޯއޭ މިހާ ވެވިފައި ތައްޔާރީއަށް؟ ޝުކުރިއްޔާ. އަފްރާ، އަޅުމެންނަށް ކުޑަ ތަންކޮޅެއް އަޑު ސާފު ނުވެ ދިޔަ އިނގޭތޯ. މާލޭގަ ތިބެފަ ރަށްރަށަށް ދާ ވާހަކަތޯ ވިދާޅުވީ ގެސްޓް ހައުސްތަކު؟ މިދެންނެވި މިސާލަކަށް ގެސްޓް ހައުސް މި ފަތުރުވެރި އެމީހުން އައިސް މި ތިބެނީ ގެސްޓް ހައުސްއެއްގަ ހުންނަނީ. ހުރެފަ އެތަނު އެނޫންތާކަށް ނުވެއްޓެވޭ، ރިސޯޓަކަށް މިސާލަކަށް ދަންޏާ ދާން ޖެހޭނީ. އެހެން ނަމަވެސް އެނޫން ތަންތަނަށް ވެސް މި ކުރިއަށް ގޮއްސަ އެބަ ހުއްޓޭ. އެހެންވެއްޖެ ކަމަށް ވަންޏާ އެ ތަޖުރިބާ ބައްލަވާފަ މިފަހަރު ތިބޭފުޅުން މި މޮނިޓަރިން ސިސްޓަމް ހަރުދަނާ ކުރެއްވުމަށް ކޮބައިތޯ ރާވާފައި ކަންތައްތައް؟ ކަރަންޓީންގަ ތިބޭ ގެސްޓް ހައުސްތައް ޚާއްޞަ ގޮތަކަށް އަޅުމެން ހަމަ މޮނިޓަރ ކުރަމުން ދާނެ ވާހަކަ އަޅުމެން މި ދަންނަވާލީ. ސަންނާ އިތުރު ތަފްސީލް. އަނެއް ހަމަ ޑޮކްޓަރ ނަޒްލާ އެ ފާހަގަކުރެއްވި ފަދައިން މި އަޅުމެން ހާއްސަ ސަމާލުކަމެއް ދީގެން މޮނިޓަ ކުރަމުން މި ދަނީ، އަނެއް ދެކުނު އޭޝިއާ ގައުމުތަކުން މި އަންނަ ފަރާތްތަކަށް ފުރަތަމަ މި ހުޅުވުމާ ގުޅިގެން 7 ޖުލައިން ފެށިގެން. ދެން ހުޅުވިފަ، އަނެއް އަޅުމެން މި އެތަން ކަރަންޓީން ފެސިލިޓީއެއް ގޮތުގަ ކަނޑައެޅުމުގެ ކުރިން ވެސް އަނެއް އަޅުމެން ބަލަން މި ހުންނަ މިންގަނޑުތަކަކަށް ބަލާފަ، އެ ގެސްޓް ހައުސްތައް އަމިއްލައަށޭ މީގެ ރެސްޕޮންސިބަލް ވަނީ. އެ ގަވަރމަންޓް ފެސިލިޓީއެއް ގޮތަށް އަޅުމެން އެޕްރޫވަލް މިދެނީ އެތަން އިންސްޕެކްޓް ކޮށްލާފަ، އެތަނުގަ މި އެބޭފުޅުން ކަރަންޓީން ވާން އިންތިޒާމް ހަމަޖެހިފަ ހުރެއްޖެޔާމު އެގޮތަކަށް ބަލާފަ، އެތަންތަނަށް ހުއްދަ ދީފަ އަޅުމެން މި އިއުލާން ކުރަނީ މިތަންތަނުގައޭ ގަވަރމަންޓް ޑެސިގްނޭޓެޑް ފެސިލިޓީސް ގޮތުގަ މީހުން އައިސް ކަރަންޓީން ވާނީ. ދެން އެތަންތަނުގަ ހަމަ ކަރަންޓީން ވާ ބޭފުޅުން އެ ފެސިލިޓީސް ތަކުން ވެސް އަޅުމެންނަށް އެބަ އަނެއް ކިޔާދެއްވަން ޖެހޭ މިހާރު އެ ފެސިލިޓީގަ އަނެއް ކޮން ބައެއްކަން މިހާރު ތިބީ. ދެން އަދި އަޅުމެން އިތުރަށް ހަމަ މި އަޅުގަނޑުމެންނަށް ރެޖިސްޓަރ ކުރުމަށް arrival.heoc އަށް އީމެއިލް ކުރުމުން އެ ބޭފުޅުންނަށް އެބަ ދެން ފޯމެއް ފިލް ކޮށްލަން އެ އަންނަ ބޭފުޅާގެ ހުރިހާ މައުލޫމާތެއް. ދެން މި މައުލޫމާތުތައް ފުރުއްވީމަ އެ މައުލޫމާތުތައް ފެންނަނީ ހަމައެކަނި އެޗްޕީއޭއަކަށް ނޫން، ހަމަ މި ރެލެވަންޓް ހުރިހާ ސްޓޭކް ހޯލްޑަރސްއަށް ވެސް މި މައުލޫމާތުތައް ފެނިގެންދާނެ. އެހެންމަ މި ރާއްޖެއަށް އަންނަ އިރު އެ ބޭފުޅާއަކީ ވަކި ޑެސިގްނޭޓެޑް ތަނެއްގަ ކަރަންޓީން ވާން ބޭފުޅެއްކަން އަޅުމެންނަށް އެބަ އެނގޭ. ދެން މި ދިޔަ ހަފްތާއެއްގަ ބަލާއިރު ވެސް އަޅުމެންނަށް ލިބިފަ ހުރި ރިކުއެސްޓްތަކަށް ބަލާއިރު ކުރިން އަޅުމެން އެރައިވަލް ކަރަންޓީން ކުރުމުގެ ތެރޭގަ ހަމަ މި ގައުމުތަކުން އަންނަ ވަރަށް ގިނަ ފަރާތްތައް އެކަލަ ގުޅޭނެ ނަންބަރެއް ނެތިގެން އެ އެމްޕްލޯޔާގެ ރެސްޕޮންސިބިލިޓީ މީގަ ތަންކޮޅެއް އަޅުމެންނަށް ދަށްކަމަށް ފާހަގަކުރެވޭތީ، ދަށްކަމަށް ފާހަގަކުރެވިފަ ވަނީ. މިހާރު ހަމަ އެމްޕްލޯޔާ ރެސްޕޮންސިބަލް ވެގެން އަޅުމެންނަށް މި އަންގަނީ އަޅުގަނޑުގެ ދަށުން މަސައްކަތްކުރާ މިވެނި ބޭފުޅެކޭ މި އަންނަނީ. އެހެންމަ މި ގައުމުތަކުން އަންނަ އެއްވެސް ބޭފުޅަކު މިހާރު އަޅުމެންނަށް ގެއްލިގެނެއް ނުއެއްދޭ. އެހެންމަ ކަރަންޓީނަށް އެ އަންނަ ފަރާތްތައް މި ތިބެނީ ކޮން ތަނެއްގަކަން އަދި ކަރަންޓީން ވެސް އަޅުމެންނަށް އެބަ ކުރެވޭ. ދެން އަދި މީގެ ތެރޭ ހަމަ އަޅުމެން އިތުރަށް މަސައްކަތް ކުރަމުން މިދަނީ މި ޕްރޮސެސް އެއްކޮށް ހަރުދަނާ ކުރުމަށް އެ އިތުރު ތަންތަނަށް އިންސްޕެކްޓް ކޮށްފަ ހުއްދަ ދިނުމާ، ދެން އަދި އޭގެ އިތުރަށް މި އަންނަ ފަރާތްތައް ހަމަ 48 ގަޑިއިރު ތެރޭގަ ސާމްޕަލް ނަގާތޯ ނުނަގާތޯ. ދެން އަދި އޭގެ އިތުރަށް ދެން ހަމަ އަނެއްކާވެސް 15 ގެ ފަހުން ޓޫރިސްޓުންނަށް ކޮންމެސް ވަރަކަށް ހުޅުވިގެން ދާ ކަހަލަ ވާހަކައެއް މި އިއުލާން ކުރެވިގެން މި ދިޔައީ. އެހެންމަ އެ ހުޅުވިގެން ދާއިރު ހާއްސަކޮށް މި ސައުތް އޭޝިއާއިން އަންނަ ފަރާތްތައް އަދި މި ދަނީ ހަމައެކަނި ރިސޯޓްތަކަށް މާލެ ސަރަހައްދުގަ އެހެން ނޫނީ އަނެއް އަތޮޅު ތެރޭގަ ރަށްތަކަށް ދާކަމުގަ ވާނަމަ، އެ ދާން ޖެހޭ ގޮތުގެ އުސޫލު އަޅުމެން 30 ޖުލައިގެ ކުރިން އަނެއް ހާމަ ކުރަމުން ދާނަން. ދެން ހަމަ މީގަ އަޅުމެން ވަރަށް ބޮޑަށް ކޯޑިނޭޓް ކޮށްގެން ހަމަ ރަނގަޅު ކުރަން ޖެހޭ ކަމަކީ، މި ހަމަ ފެސިލިޓީސް ގޮތުގަ މި ހުންނަވާ ތަންތަނަށް އެމްޕްލޯޔާ ގޮތުގަ އެހެން ނޫނީ އެ ރާއްޖޭން ބޭރުން އަންނަ ފަރާތްތަކަށް ޒިންމާވާ އެ ފަރާތެއް ކަމުގަ ވާނަމަ، ހާއްސަކޮށް މި އަޅުމެން ސަމާލުކަން މިދޭ ގައުމުތަކަކުން އަންނަ ފަރާތެއް ކަމުގަ ވާނަމަ، އެ އިންނަ ހަމަ ގައިޑްލައިންތަކަށް ފޮލޯ ކުރުން ވަރަށް މުހިއްމުކަން. 48 ގަޑިއިރު ފަހުން ސާމްޕަލް ނަގާ ކަމުގަ ވާނަމަ، އެ ސާމްޕަލް ނެގުމާ، އަދި ކަރަންޓީންގަ ހުންނަވާއިރު، ބޮޑަށް ހަމަ އަޅުމެން މި އެ ހުއްދަ ދިނުމުގަވެސް ވަރަށް ބޮޑަށް އެބަ ބަލަން މި ކުންފުނިތަކަށް ހުއްދަ ދޭއިރުވެސް މި އަނެއް މާ ގިނަ މީހުން އެއްފަހަރާ އެއްތަނެއްގަ ކަރަންޓީނު އަނެއް ވުމުގެ ބަދަލުގަ އެވެސް ތަންކޮޅެއް ބޮޑަށް މޮނިޓަރޑް ކޮށް ކުރިއަށް ގެންދެވޭތޯ. ދެން މީގަ އަޅުމެންނަށް އިން އެޑްވާންޓޭޖަކަށް އަންނާނެ މި ގަވަރމަންޓް ޑެސިގްނޭޓެޑް ގިނަ ފެސިލިޓީސްތަކެއް އަނެއް އަޅުމެންނަށް ހުއްދަ ދެވިގެން ކުރިއަށް ގެންދެވޭ ކަމުގަ ވާނަމަ. ދެން ކޮންމެސް ވަރަކަށް ހަމަ މީގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަކުރެވުނީ މި އަނެއް 24 ގަޑިއިރުގެ ކުރިން އަޅުމެންނަށް މި އީމެއިލް ކޮށްލަދިނުމަށް މި ރެޖިސްޓަރ ވުމަށް ބުނެފަ. އެކަމް ކޮންމެސް ވަރަކަށް މައުލޫމާތު އެބޭފުޅުންނާ ހަމަޔަށް ނުދާތީ ކަމަށް ވެސް ވެދާނެ. އެންމެ ފަހު ވަގުތުގަ އެބަ ރެޖިސްޓަރ ކުރޭ. އެންމެ ފަހު ވަގުތުގަ ރެޖިސްޓަރ ކުރިޔަސް އަޅުމެންނަށް އީމެއިލުން އެކަން އަންގަވާލަދެއްވައިފިއްޔާ އެހެން ނޫނީ 167އަކަށް ގުޅުއްވުމަށްފަހު މިގޮތަށް އަނެއް މިހާރުވެސް އެބަ އާދެ މިއަދުވެސް ހަމަ ގާތްގަނޑަކަށް 20 ވަރަކަށް ރިކުއެސްޓް އައިސް އެ ރާއްޖެއަށް އައިސް ދެން މައުލޫމާތު ނެތީމަ އިމިގްރޭޝަނުން ހިފަހައްޓާފަ މި މައުލޫމާތު ޑިކްލެއާ ކުރަން އެބަޖެހޭ. އެހެން ވަރަށް ބޮޑަށް ހަމަ ސަމާލުކަން އެބަ ދޭންޖެހޭ މި ގައުމުތަކުން އަންނަ ފަރާތްތައް މި ޑެސިގްނޭޓެޑް ތަނެއްގަ އަނެއް ކޮންފާމް ރިޒަވޭޝަން ބުކިން ނެގީނުން. އެހެން ނޫނީ އެ ކަރަންޓީން ވާ ތަނެއްގަ ވާން ބޭނުންވާ ތަނެއްގަ ހުއްދަ ކުރިބައިގަ ހަމަ ނެގިފައިނުން. ދެން މި މަސައްކަތް ހަމަ އަޅުމެން ގާތުން މޮނިޓަ ކުރަމުން ދާނަން. މި ސަރަހައްދުގެ އެހެން ގައުމުތަކުން ހަމަ ބައެއް ގައުމުތަކުން ފުރުން ވެސް އެބަ ހުއްޓުވާ މިހާރު. އިނގޭތޯ އެ އަޅުންމެންގެ މިގޮތަށް ގައިޑްލައިން ނެރެފަ ހުރީމަ، އެބޭފުޅުންނަށް މިކޮޅުން މި ނަގަންޖެހޭ ހުއްދަތައް ނަގާފަ، އެ ހުއްދަ ލިބުނީމަ ނޫނީ އިމިގްރޭޝަނުން އެކޮޅުން މި ބޯޑް ކުރަން ހުއްދަ ވެސް ނުދޭ އެބަ. އިނގޭތޯ ހަމަ އެކަންކަން ވަރަށް ފާހަގަ. އަޅުންމެންނަށް މި އެރައިވަލް ކަރަންޓީންގަ ދިމާވި އެންމެ ބޮޑު މި ދައްޗަކަށް މި ވަނީ. ދެން އެރައިވަލް ކަރަންޓީނަކީ މި ދިވެހިންނާ ވޯކް ޕާމިޓް ހޯލްޑަރސުން މި މީހުންނަކީ ޓޫރިސްޓުންނަށް ވުރެން ވެސް ބޮޑަށް ހަމަ އާންމުންގެ ތެރޭގަ، މި ކޮމިއުނިޓީ ތެރޭގަ އުޅޭނެ ބޭފުޅުން، ގޭގޭގަ ހައުސް ހޯލްޑްސްތަކުގެ ތެރޭގަ އުޅޭނެ ބޭފުޅުން. މި ވޯކް ޕާމިޓް ހޯލްޑަރސް ވެސް ހަމަ ބޮޑެތި މި މައިގްރަންޓް ގިނަ މުވައްޒަފުންތަކެއް އުޅޭ ތަންތާނގަ އުޅޭ މީހުންނަކީ ހަމަ ވަރަށް ގިނަ މީހުންގެ ތެރޭގަ އުޅޭނެ މީހުން، ގޭގެއަށްވެސް އާއްމު ތަންތަނަށް މަސައްކަތްތަކަށް ދާނެ. އެހެންވީމަ އެ މީހުންގެ ތެރެއަށް ބަލި އައިސްޔާ ފެތުރުމުގެ ފުރުސަތު ބޮޑުވާތީވެ، މި ކަރަންޓީން މެޝާސް މި ހުންނަނީ. ދެން އަޅުމެންނަށް މި މުއްދަތުގެ ތެރޭގަ މިދިޔަ ވޭތުވެދިޔަ މުއްދަތުގަ އަޅުމެންނަށް ފާހަގަކުރެވުނު އެއްކަމަކީ ހަމަ މިގޮތަށް ޚާއްޞަކޮށް ވޯކް ޕާމިޓްގަ އަންނަ ފަރާތްތައް އަދި ބައެއް ދިވެހި ފަރާތްތައް އައިމަ އަޅުމެންނަށް އެބޭފުޅުން އައިކަން އެބަ އެނގޭ. އެކަމު އެބޭފުޅުން އަނެއް ތިބީ ކޮން ތަނެއްގަތޯއެއް އަޅުމެންނަކަށެއް ނޭނގެ. ކަރަންޓީން ވެފަ ތިބިތޯ ނޫންތޯ އަޅުމެންނަށް ބެލޭކަށެއް ނޯވޭ. އެހެން ވެގެން ބައެއް ބޭފުޅުންގެ ނަންބަރު، ކޮންޓެކްޓް ނަންބަރެއް ނުހުންނާތީވެ އެއްގޮތަކަށް ވެސް އެބޭފުޅުން ހަމަ މި ވީ ތަނެއް އަޅުމެންނަށް ނުބެލޭ ބައެއް މީހުން ތިބޭ އިނގޭތޯ. އެކަމް ސަނާ އެ ފާހަގަ ކުރެއްވިހެން ހަމަ މިހާރު މި ޖެހެނީ ވޯކް ޕާމިޓް ހޯލްޑަރ ވެއްޖެ އެމްޕްލޯޔަރ ސީދާ ޒިންމާ ވެގެން، އެމްޕްލޯޔަރގެ މި ޑީޓެއިލްސް ވެސް ލިބިގެން ނޫނީ އެ މީހަކަށް ރާއްޖެ އެތެރެއަށް ވެސް ނުވެވޭނެ، ސައުތް އޭޝިއާއިން އަންނަ މީހެއް ވެއްޖިއްޔާ. އެހެން ވީމަ އަޅުންމެންނަށް އެ މީހުން ތިބި ތަނެއް ވެސް އެބަ ބެލޭ. އެމްޕްލޯޔަރ މެދުވެރިކޮށް އެ މީހަކު ހޯދާ، އެ މީހަކު މޮނިޓަރ ކުރުމާ މި ކަންތައްތައް ވަރަށް ބޮޑަށް ބެލޭ އިނގޭތޯ. އޭގެ އިތުރުން މި ކުރިއަށް އަޅުންމެން މި މީހުން މި ކަރަންޓީން ވެގެން ތިބޭ ތަންތަނުގެ އިންސްޕެކްޝަންތައް ކުރާ އިރުގަ، އެ މީހުން އެ ތިބެން ޖެހޭ ތަންތަނުގެ ރޫމްގަ ތިބިތޯ ވެސް އަޅުންމެން ހަމަ މި ބަލަމުން ގެންދާނަން ރެންޑަމްކޮށް އިނގޭތޯ އިންސްޕެކްޝަންގެ ތެރޭގަ. ދެން ރިސޯޓް އަދި ޚާއްޞަކޮށް ގެސްޓް ހައުސްތަކަށް ޓޫރިސްޓުން އަންނަ އިރުގަ، ޓޫރިސްޓުންނަށް ބޮޑަށް ގުޅޭ ސުވާލެއް ކަންނޭނގެ އަފްރާ ކުރެއްވި. މި ޓޫރިސްޓުންނަށް ވެސް ހަމަ މި އޮންނަ ގައިޑްލައިންތައް މި ހުންނަނީ ވީހާވެސް ބޮޑަކަށް އެ ރަށެއްގެ ކޮމިއުނިޓީއާ އެ އާއްމުންނާ މި އެއްވެގެން ނޫޅެވޭ ގޮތަށް މި ވަކިން އެމީހުންނަށް ކޮންމެސް ވަރަކަށް އެ ބޭނުންވާ ކަންތައްތައް ކުރެވޭ ގޮތަށް. އެހެންވެސް ކޮންމެސް ވަރަކަށް ކޮންޓެކްޓް ވެސް ވާނެތީވެ، އެ ކޮންޓެކްޓް ވާ ހާލަތްތަކުގަ ކިހިނެއްތޯ ކަންކަން ކުރާނީ ވެސް އެބަ އޮވޭ. އަޅުމެންނަށް ފާހަގަކުރެވޭ ބައެއް ކަންތައްތަކަކީ، އެއީ ހަމަ އެ ރަށްރަށުގެ މި ޓާސްކް ފޯސްތަކުން ރަނގަޅަށް މޮނިޓަރ ކުރައްވާ ބައްލަވަމުން ގެންދަވާ ކަމަށް ވާނަމަ ހުއްޓުވޭނެ ކަންކަން ކަމަށް އަޅުގަނޑު ފާހަގަކުރޭ އިނގޭތޯ. މިސާލަކަށް، އަނެއް ގެސްޓް ހައުސްއެއްގަ ހުންނަ ޓޫރިސްޓަކު އޭނަގެ ޑިޕާޗަރ ސާމްޕަލުން ޕޮޒިޓިވް ވެ، މި ގެސްޓް ހައުސްއެއްގަ ހުންނަ ކޮންމެ މީހަކުވެސް ފުރުމުގެ ކުރިން އެބަ ޖެހޭ ޓެސްޓް ކުރަން. ޑިޕާޗަރ ސާމްޕަލެއް ނެގުމަކީ މަޖުބޫރު ކަމެއް. އެގޮތަށް ނަގާ ސާމްޕަލްގަ ޕޮޒިޓިވް ވެގެން އަޅުމެން ކޮންޓެކްޓް ޓްރޭސިން ހަދަން ބަލާއިރު، ހުރެދާނެ ރަށުގެ މީހުންނާ އެއްކޮށް ވޮލީ ކުޅެން ގޮއްސަ. އަސްލު އެއީ ޓޫރިސްޓަކަށް އައިސް ކުރެވޭނެ ކަންކަމެއް ނޫން. އެހެންވީމަ، މި އެ ރަށުގެ ބޭފުޅުން ވެސް ހަމަ އެކަންކަން ބައްލަވާ މޮނިޓަރ ކުރައްވާ މި ކައުންސިލްތަކަށް ވަރަށް ބޮޑަށް ގައިޑްލައިންގެ އެބަ އޮވޭ ޓާސްކް ފޯސްތަކަށް މި ޒިންމާއެއް ވެސް ހަވާލު ކުރެވިފަ ގެސްޓް ހައުސް ހުޅުވާފަ ހުންނަންޏާ، އެ ޓޫރިސްޓުން އަންނަ ކަމަށް ވާނަމަ، އެ ޓޫރިސްޓުން އެގޮތަށް އަމަލު ކުރޭތޯ، ގެސްޓް ހައުސްތަކުން ގައިޑްލައިންއާ އެއްގޮތަށް އަމަލު ކުރޭތޯ ބެލުމަށް. މި ކަން ރަނގަޅަށް ކުރެވޭނީ ހަމަ އެންމެން ވެސް މިކަން ކުރަން އޮންނަ ގޮތަށް ކޮށްގެން އަދި ކުރޭތޯ ބަލަންޖެހޭ ހުރިހާ ފަރާތްތަކުން. އެއީ އެޗްޕީއޭ އެކަންޏެއް ނޫން އިނގޭތޯ. އެކަންތައް ބަލަންޖެހޭ ހުރިހާ ފަރާތްތަކުން ވެސް އެކަންކަން ބަލައިގެން ކުރިން އަޅުން ފާހަގަކުރިހެން އެޗްޕީއޭއަކަށް ސީދާ ހުރިހާ ރަށްރަށެއްގެ ހުރިހާ ކަމެއް ހަމަ އެއްކޮށް ބެލުމަކީ އެއީ ކުރެވޭނެ ކަމެއް ނޫން އިނގޭތޯ. އެކަމް އަޅުންމެންނަށް ކައުންސިލްތަކުން ވެސް ރަށްރަށުގެ މި އޮންނަ ޓާސްކް ފޯސްތަކުން، ޕޮލިސް، ހެލްތް ސެންޓަރ، ހުރިހާ ބޭފުޅުން އެއްވެގެން މިކަންކަން މޮނިޓަރ ކުރައްވާ ބައްލަވާ ރަނގަޅަށް ނުދާނަމަ އަޅުމެންނަށް ރިޕޯޓް ކުރައްވާ ނަމަ އަޅުގަނޑުމެންނަށް ހަމަ އެއްކޮށް މަސައްކަތް ކޮށްގެން އެކަންކަން ރަނގަޅު ކުރެވޭނެ. ދެން ހަމަ އަދި މި އެރައިވަލް ކަރަންޓީންގެ މަސައްކަތް އަޅުމެން ކުރާއިރު، މި މަސައްކަތް ހަމަ ވަރަށް ބޮޑަށް އަޅުމެންނަށް ކުރެވިގެން މި ދަނީ މީގަ އެކުލެވޭ ހަމަ ސްޓޭކްހޯލްޑަރސްގެ ވެސް ވަރަށް ބޮޑު ސަޕޯޓާ އެކީގަ، ހާއްސަކޮށް އިމިގްރޭޝަން އަދި އަނެއް ސިވިލް އޭވިއޭޝަން ވެސް މީގެ ތެރޭ ފާހަގަކޮށްލަން. ދެން އަޅުމެންގެ އެރައިވަލް ކަރަންޓީން ޓީމުން ހަމަ މިހާތަނަށް އަންނަ ހަމަ ހުރިހާ ރިކުއެސްޓެއް، ހާއްސަކޮށް އަޅުމެން މި ބޮޑަށް އިސްކަމެއް ދެނީ މިސާލަކަށް މިއަދު އަންނަ ރިކުއެސްޓްތަކުގެ ތެރޭގަ ވެސް މާދަމާ ރާއްޖެއަށް އަންނަ ފަރާތެއް ހުރިކަމުގަ ވާނަމަ، އެ ފަރާތެއްގެ ރިކުއެސްޓެއް އިނދެއްޖެއްޔާމު އެ ފަހު ގަޑީގަ ވެސް އެބަހުރޭ ފޮނުވާލާފަ. އެހެން ވެއްޖެއްޔާމު އެ ރިކުއެސްޓްތަކަށް ޕްރަޔޮރިޓީ ދީގެން އެޕްރޫވަލް ދެވޭތޯ. ދެން ފްލައިޓް ޝެޑިއުލް އިންނަ ގޮތުން ކުއްލިއަކަށް ބާއްވާ ފްލައިޓެއްގަ ފަހަރެއްގަ އެބޭފުޅުންނަށް ޗާންސް ނުލިބިފަ ވެސް އެބަހުރި. އެކަހަލަ ހާދިސާ އިއްޔެ އަޅުމެންނަށް މި ދިމާވި. ކޮންމެސް ވަރަކަށް އެންމެ ފަހު ގަޑީގަ ބޭއްވި ފްލައިޓަކުން އަންނަ ފަރާތްތަކެއް ވީމަ އަނެއް އީމެއިލް ކުރުމާ މި ހުއްދަ ނަގަން ޖެހޭ ކަމާ މި ޕްރޮސެސްއަށް އެހާ ބޮޑަށް އެބޭފުޅުން ފެމިލިއާ ނުވީމަ ކޮންމެސް ވަރަކަށް އިތުރަށް އަޅުމެންނަށް އެންމެ ފަހު ގަޑީގަ ވެސް ރިކުއެސްޓްތަކެއް އައި. ދެން ހަމަ އެބޭފުޅުން ވެސް ހަމަ އެމްޕްލޯޔާ ރެސްޕޮންސިބަލް ވެގެން އަނެއް މި ހުންނާނެ ތަނަކާ އައިސް ކަރަންޓީން ވާނެ ގޮތާ މި ގޮތަށް އީމެއިލް ކޮށްލީމަ އަނެއް އަޅުމެން އަނެއް ރާއްޖެ މި އަނެއް މާލެއަށް އެ ކަރަންޓީން ވާ ތަނަކަށް ދެވިފަ ހުންނާނެ. ހަމަ މި ފޯމް ފިލް ކޮށްލުން މި ޕްރޮސެސްއަކީ އަސްލު އެހާ ގިނަ ވަގުތު ނަގާ ޕްރޮސެސްއެއް ނޫން. ހަމައެކަނި އެ އަންނަ ބޭފުޅެއްގެ މައުލޫމާތު މި ފިލް ކޮށްލަން ޖެހެނީ. ދެން މި ޕްރޮސެސް ފުދޭވަރަކަށް އަވަސްވެގެން އެބަދޭ. ގަވަމަންޓް ޑެސިގްނޭޓެޑް ފެސިލިޓީގަ ހުންނަ ކަމުގަ ވާނަމަ، އޭރު އަޅުގަނޑުމެންނަށް ނުއެއް ޖެހޭ އޭނަ އެ ހުންނަ އެކޮމޮޑޭޝަންއެއް ކޮންފާމް ކުރަން އެތަނަށް އަނެއް އިތުރު ފޯމެއް ފިލްކޮށް އިތުރު ޕްރޮސެސްއަކަށް ދާކަށް. ގަވަމަންޓް ޑެސިގްނޭޓެޑް ފެސިލިޓީ ވެއްޖެޔާމު އަޅުމެންނަށް ހަމަ އެ ލިބޭއިރަށް ވަގުތުން ޓްރެވަލް އެޕްރޫވަލް އެބަ ދެވޭ އެކަހަލަ ތަނެއް ކަމުގަ ވާނަމަ. އެ ޓްރެވަލް ޑެސިގްނޭޓެޑް ފެސިލިޓީއެއް ނޫން ކަމުގަ ވާނަމަ އަޅުމެން އެބަޖެހޭ އަނެއްކާވެސް އިތުރު ޕްރޮސެސްއަކަށް ދާން. އޭނަ ކަރަންޓީން ވާން އެ ހުންނަ ތަނަކީ މި އުސޫލާ އެއްގޮތަށް ހުންނަ ތަނެއްތޯ ވެރިފައި ކޮށްލުމަށް. ޝުކުރިއްޔާ ސަނާ. އަޅުންމެން ދެން ނިންމާލަން މަސައްކަތް ކުރާނަން. ޑޮކްޓަރ ނަޒްލާ ނިންމާލުމުގެ ކުރިން އެއްޗެއް ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. އަޅުން ފާހަގަކޮށްލަން ބޭނުން ދެންމެސް ޖާނަލިސްޓުން ވަރަށް ގިނަ ސުވާލު ކުރެއްވި ދެއްތޯ އަނެއްކާވެސް އަނެއް ސަރޖެއް އައިސްދާނެތޯ ކީއްތޯ ކުރަނީ. ދެން ހަމަ ވަރަށް މުހިއްމު ކަމެއް އަސްލު މޮނީޓަރިން ރަނގަޅަށް ކުރުމާ ޕްލަސް އަނެއް ހާއްސަކޮށް ތަންތާގެ އިސްވެރިން އެކަން މި ގައިޑްލައިނަށް ސަމާލުކަން ދިނުން. މީގެ އިތުރުން ވަރަށް މުހިއްމު ކަމަކީ ހަމަ ވެކްސިނޭޝަން ރަނގަޅު ކުރުން. ވަރަށް އަވަހަށް އިތުރު ސްޓޮކް ލިބުނީމަ ތަންކޮޅެއް ބޮޑަށް ހަމަ ހުޅުވާލާނެ. އެހެން އަޅުގަނޑުމެންގެ އަސްލު އަމާޒަކީ މުޅި މުޖުތަމަޢުގެ ގާތްގަނޑަކަށް 60% ވަރު ހަމަ ދެ ޑޯޒް ފުރިހަމަ ކުރުން. ހާއްސަކޮށް 60 އަހަރުން މަތީގެ ގާތްގަނޑަކަށް 90% ދެ ޑޯޒް ފުރިހަމަ ކުރުން. އެހެން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ އެންމެން އެއްބާރުލާ މި އަމާޒާ ހިސާބަށް ދެވޭނެ. ދެން ވެކްސިން އެހާ ވަރަށް ދެވުނީމަ އެ ކަމަކީ، މާނެ ކޮންމެސް ވަރަކަށް ބަލި ފެތުރުނު ކަމުގަ ވިޔަސް، އަދި ހުރި ވޭރިއެންޓާ މި އެއްޗެހިން ދައްކާ ގޮތުގަ ހޮސްޕިޓަލައިޒޭޝަންއާ ނޫނިޔާ ބޮޑަށް ބަލިވުމުގެ ފުރުސަތު ހަމަ ވަރަށް ބޮޑަށް ކުޑަކޮށްލަދޭ. އެކަމް ވެކްސިން ދިން ކަމުގަ ވިޔަސް، އަޅުގަނޑު ބަލަންޖެހޭނެ ހާއްސަކޮށް މި ބޯޑަރ ކޮންޓްރޯލް ވަރުގަދަ ކުރުމާ ބޭރުން އިތުރު ވޭރިއެންޓް އައުން ހުއްޓުވުމާ ދެން ކޮންމެސް ވަރަކަށް މި މާސްކާ ޑިސްޓެންސިން މިކަންތައް ކުރިއަށް ގެންދިޔުން. ދެން އަޅުގަނޑުމެންގެ ފަރާތުން އަނެއް އީދު މުބާރަކް. ދެން އަދި އުފާވެރި ރައްކާތެރި ޗުއްޓީއަކަށް އެދެން. އަދި ހަމައެކަނި ޗުއްޓީއެއް ނޫން، ހަމަ ކުރިއަށް އޮތް ދުވަސްތަކަކީވެސް އިރާދަކުރެއްވިޔާ ހަމަ އަޅުގަނޑުމެންނަށް ރައްކާތެރި އުފާވެރި ދުވަސްތަކެއް ކަމުގަ އިރާދަކުރެއްވިޔާ ވުމަށް އެދެން. ޝުކުރިއްޔާ ޑޮކްޓަރ ނަޒްލާ. އަޅުންމެން ވެސް ހަމަ އެޗްޕީއޭގެ ފަރާތުން ވެސް ފާހަގަކޮށްލަން ހުރި ކަމަކީ ހަމަ ފުރަތަމަ ކަމަކަށް ކޭސްތައް މިހާރު ޚާއްޞަކޮށް މާލެ ސަރަހައްދުގަ މިވަނީ ވަރަށް ބޮޑަށް ދަށްކުރެވިފަ. އަތޮޅު ތެރޭގަވެސް ވަރަށް ގިނަ ރަށްރަށުގަ އައުޓްބްރޭކް އުޅުމަށްފަހު، މިހާރު އެ ވަރަށް ގިނަ ރަށްރަށް ކޮންޓްރޯލް ކުރެވި، ގާތްގަނޑަކަށް 70އަށް ވުރެ ގިނަ ރަށް މޮނިޓަރިންގަ އޮތުމަށްފަހު މިހާރު މިވަގުތު 21 ރަށް މިއޮތީ މޮނިޓަރިންގަ. ވަރަށް ގިނަ ދުވަހު ރަށެއް މޮނިޓަރިންނަށް އިތުރަށް ލާން ނުޖެހި އޮތުމަށްފަހު އިއްޔެގަ އަޅުންމެން އިތުރު ތިން ރަށެއް މޮނިޓަރިންނަށް ލާން ޖެހުނީ. މި ކުރިއަށް އޮތް ތަނުގަވެސް ހަމަ މި ކޮންޓްރޯލް ކުރުމަށް މިއަޅާ ފިޔަވަޅުތަކާ އެއްގޮތަށް އަމަލު ކުރެއްވުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދެން. މިހާރުވެސް މި ހާލަތަށް ވެސް ގެނެވިފަ މިއޮތީ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް މި އަޅުންމެން މި އެޅި ފިޔަވަޅުތަކާ އެއްގޮތަށް އަމަލު ކުރައްވައިގެން ރައްޔިތުން ދެއްވި އެއްބާރުލުމާ އެއްކޮށް. އެކަމަށް ހަމަ އަޅުމެން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ހުރިހާ ފަރާތްތަކަށް. އަޅުމެންނަށް އެނގޭ ގޭގަ ބަންދުވެފަ ތިބުން، ދަތުރު ނުކުރެވި ތިބުން މީ ހަމަ ވަރަށް ދަތިކަމެއްކަން. އެހެން ނަމަވެސް ހަމަ އެ ދަތިކަމާ އެއްކޮށްވެސް އެންމެންގެ ރައްކާތެރިކަމަށްޓަކާ ހުރިހާ ބޭފުޅުން ހަމަ މި ތި ދެއްވި އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް އަޅުންމެން ޝުކުރު ދަންނަވަން. ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ ދަތުރު ކުރައްވާ އިރުގަ، އާއިލާޔާ ބައްދަލުވާ އިރުގަ އަދި ނުވަތަ އާއިލާޔާ އެއްކޮށް ޗުއްޓީ ހޭދަކޮށްލުމަށް ވަޑައިންނަވާ އިރުވެސް ޑޮކްޓަރ ނަޒްލާ މުސްތަފާ އެ ފާހަގަ ކުރެއްވިހެން ހަމަ މި ރަނގަޅަށް ސަމާލުކަން ދެއްވައިގެން މާސްކް އެޅުމާ ކަންކަން މި ހުއްޓާ ނުލާ ހަމަ ކުރިއަށް ގެންދިއުން ވަރަށް މުހިއްމު. އަޅުމެންގެ ޓާގެޓަކީ ކޭސްތައް މިއޮތް ހިސާބުގަ ހަމަ މި މާލެ ސަރަހައްދުގަ ހާއްސަކޮށް ކޮންޓްރޯލް ކޮށް ބެހެއްޓުން. އަދި އަތޮޅު ތެރޭގެ އެހެން ރަށްރަށުގަ އިތުރު ރަށްރަށުގަ ކޭސް ނުފެނުން. އަދި މިހާރު އައުޓްބްރޭކް ހުރި ރަށްރަށް ވެސް ހަމަ ކޮންޓްރޯލް ވެގެން ދިޔުން. އެއާ އެއްކޮށް ބަލި ކޮންޓްރޯލް ވެފަ އޮތް ވަގުތު އާބާދީގެ ބޮޑު ބަޔަކަށް އަޅުމެންނަށް ވެކްސިން ޖަހަން މި ފުރުސަތު ލިބެނީ. ހަމަ މި ފުރުސަތުގަ ހަމަ ކޭސްތައް ދަށްކޮށް ބާއްވައިގެން ރަނގަޅަށް ވެކްސިން ޖެހިއްޖިއްޔާ، ވެކްސިންގެ އެންމެ ރަނގަޅު އަސަރު އަޅުގަނޑުމެންނަށް ހަމަ އޭގެ އެންމެ ރަނގަޅު ފައިދާ ލިބޭނީ. އެހެންމަ މި ކޮވިޑުން އަރައިގަނެ ކޮންމެސް ވަރަކަށް ނޯމަލިޓީއަކާ ހަމަޔަށް އާންމު ހާލަތަކަށް ދިއުމަށް އަޅުގަނޑުމެންނަށް ލިބޭ ފުރުސަތެއް މި ބަލީގެ ހާލަތު މިހާރު މިއޮތް ގޮތަށް ދަށްކޮށް ބެހެއްޓުމާ އަދި އެއާ އެއްކޮށް މި ވެކްސިން ޖަހާ ވެކްސިން ކަވަރޭޖް އިތުރު ކުރުން. އެހެންމަ މިކަމުގަ މި ކުރިއެކޭސް އެއްފަދައިން ހަމަ ތި ހުރިހާ ބޭފުޅުންގެ އެއްބާރުލުން އަޅުމެންނަށް ލިބޭނެ ކަމަށް އުއްމީދު ކުރަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް އީދު މުބާރަކް. ޝުކުރިއްޔާ.